Okay, we'll wait for the others also to get inside, and then we will start off our session. So, Manisha and Priyanka, I hope you are in with us, right? So, entante, all these days we were looking into like how to find out your strengths, and then we were also looking out for the we were looking on. Our, what, how we can manage our time, how we can set a goal, and once we set a goal, how we will be able to reach that goal with the help of managing our planning, our times, prioritize and do it properly. Also, we were also looking on the interview skills. So, Manisha, where are you from? Which college and which place? So, Manisha, did you fill the form which was which I had put it up in the group? Are you in the Telegram group? KHIT. Oh, good. Very nice. Priyanka, what about you? Form fill chesara? Group la pettindi meer Telegram group lo unnara? Okay. So which college meeru? Priyanka. So Manisha, what happened to your friends? KHIT college nunchi mee classmates andaru kuda join avvam ani cheppach kada. There are so many of you, right? Triple IT Newsweek. I think you have told me earlier about that, kada? Triple IT Newsweek. Okay. The college open aipoyindamma. Are you going to college offline elthunara? Both of you? Oh, okay. Okay, Priyanka is not going. So, Priyanka, what about your friends, classmates? Triple IT News with Luna classmates and Dani, you can ask them to join, right? Out of from today, you've been going. Oh, okay. So very nice that you have joined the session. Please ask your friends also. Yeah, already told. Superb. So let them join. No, it'll like you will learn how to get a job. See, what is our purpose? We all want to, at the end of the day, we all want to get a job. Kada. సో జాబ్ ఎలా తెచ్చుకోవాలి అన్నది యునో మన క్లారిటీ ఉండకపోవచ్చు ఉన్నా కూడా ఇట్ విల్ బి లైక్ వాట్ ఎవర్ వి డిస్కస్ ఇట్ విల్ హెల్ప్ అదర్ సపోజ్ యూ హ్యావ్ నో మోర్ నాలెడ్జ్ యూ కెన్ షేర్ ఇట్ విత్ అదర్స్ ఆల్సో సో ప్లీజ్ ఆస్క్ దెమ్ టు కమ్ జాయిన్ దిస్ సెషన్ అట్లీస్ట్ ఫర్ సమ్ టైమ్ లైక్ యూనో ఒక 1 hour చేసిన యూ విల్ హ్యావ్ సంథింగ్ అవుట్ ఆఫ్ ఇట్ లైక్ ఒకసారి డేటా లేదు సరిపోదు అంటారు సో 1 hour చేసినా ఇట్ బి ఓకే అండ్ దోస్ హూ ఆర్ ఇన్ దిస్ ఈ సెషన్ లో 10 days చేసిన వాళ్లకు లైక్ మాక్సిమం 8 days అటెండ్ అయిన వాళ్లకు యాప్టిట్యూడ్ ట్రైనింగ్ కూడా ఇస్తారు ఫ్రీగా యాప్టిట్యూడ్ ట్రైనింగ్ ఉంటుంది అండ్ ఆఫ్టర్ సమ్ యూ విల్ మైట్ ఆల్సో ఆఫ్టర్ దాట్ యూ మైట్ గెట్ అ సర్టిఫికేట్ ఆల్సో సో ప్లీజ్ మేక్ ష్యూర్ దట్ యునో ఎవ్రీ వన్ జాయిన్స్ ఓ 5:15 online class is it Mahesh online classes 5:15 ah okay no other go you have to leave but you can stay till 5 right Okay, 5 o'clock you can leave, no problem. We would have tried, we would have completed almost whatever, and you can leave. No issues at all. Don't worry. Anyway, thanks for joining. Okay, so Kiranmay is also with us. Slowly, people are joining.
So IIIT Newswitch students can join, right? So many of you are there. Priyanka, it's in your hands. Please ask others also to come and join the classes. ఒకసారి చెప్పండి అమ్మా ఇలా అంటే ఇవన్నీ మనం నేర్చుకోవచ్చు క్లాస్ లో అని చెప్తే అందరికి అర్థం అవుతుంది. మీ గ్రూప్ లో పెట్టండి, లింక్ కూడా గ్రూప్ లో షేర్ చేయండి. మీ గ్రూప్ లో సో రెజ్యూమే ప్రిపరేషన్ చేశారా ఎవరన్నా, లైక్ కొత్తగా ఎవరన్నా ఆఫ్టర్ ద క్లాస్ ఎవరన్నా చేశారా? మహేష్ సెంట్ మీ హిస్ రెజ్యూమే. I don't know about the others. Others, meerandaru kuda according to the job description, what is important, what is not important, avanni chusukani. So next, what is the good evening Sai Kumar. So next, what is the campus interview you are going to face? Like, will it be from which company? You must have got some notification kada. So edo oka company nunchi vastunaru, like TCS gaani, Wipro gaani, Infosys ala untai kada. Next aim a company vastunay ane emana idea unda meeku, because you're all in your final year. Okay, so we have, it is 4-3. Infosys vastunaya devi, wonderful. So Manisha is a third year student. Oh, okay, what is that idea Manisha? So since Infosys, about which company is coming, okay, good. So Infosys ki taggattu, vaala job description ki taggattu, meeru elanti skills petti, elaga tayar chesa resume, what will you, what will you put, mee strengths anta, elanti strengths akkada bayat pedtaru, how will you structure it, ilanti vanni kuda okasari cheyandi. If you are okay with it, you can post it in the group also, so that others also will have an idea about how to go about it. Okay, so eppudikappudu manam mana resume ni update chestunto undadam, it is good. So sudden ga eppudaina oka certificate post chestunnachu, lekapothe inkedanna added extra skill okati nerchukoni undochu meeru. So vaatni kuda resume le esesi you can always keep it ready, update chesi ready ga pettukunte aa company ee company vastundani daan taggattu mana resume pampinchochu. Right, so okay, so that's about it. Let's start off. I don't think anymore we are going to get students today. We have been in this, okay, as we start, I hope they will all join. Okay, so today we are going to look into presenting your project, your mini presentation and formal etiquettes. So presenting a project, in the sense here, project anedi mee andarki telise untadi kada, meerandar project chese untuntaru. But here what we are looking out for is a project which is a small task. Project ante a mini task, oka chinna work. So work may be, it may be anything varied. Mee chesina a academic project okate kaakunda, it can be like a presentation also as a task. So like interview cheyadam kuda oka task, so that is also a small project.
So something like that. So that is a mini presentation. Your interview is also a mini presentation where you present yourself in front of the interviewer. So ela present cheyali mana interviewer mundu mana innemo questions and answers chusam kada ela answer cheyochu alanti vanni em answer ivvachu anedi we decided on, we were discussing on that. So today how to present that answer, answer ni ela present chestamu ane dantlo chala that is very very important. చెప్పే విధానం ఉంది కదా. ఇప్పుడు ఒక ఆన్సర్ ఉంది అంటే అది యునో యూ కెన్ ఎక్స్ప్రెస్ ఇట్ ఇన్ మెనీ వేస్ కదా. సో లెట్ అస్ లుక్ ఇన్ టు దాట్. ఓకే, ఎలా ఫార్మల్ గా ఎలా మాట్లాడాలి అవన్నీ కూడా మనం చూద్దాం. ఓకే, స్మాల్ స్మాల్ టిప్స్ ఉంటాయి, అవన్నీ మనం నేర్చుకుంటే ఇట్ విల్ బి యాడెడ్ అడ్వాంటేజ్ మీకు, ఇట్ విల్ బి అ ప్లస్ పాయింట్ బెనిఫిట్ సో దట్ యూ విల్ నో హౌ టు డీల్ విత్ ఇట్ రైట్. సో లెట్ అస్ సీ వాట్ ఇస్ అ మినీ ప్రెజెంటేషన్ and yeah, so presentation anagane you all must be knowing how, what is a presentation. So speaking in front of people or presenting yourself in front of a group of people or anyone of a higher authority, whatever it is, so this is a presentation. Ante mimmalni meeru present chesukodam avatar vallu, right? So clear? Shall we just see how to go about it? So the ability to present your thoughts elaga clear ga precise ga understanding manner to the other person. Communication ante enti, what is communication? Who's going to tell me what is communication? Yes, are you all there, Nara? You all must have heard communication. Okay, transfer of data or information, annaru Manisha. Okay, sharing information from source, the way of speaking, gestures. Okay, very good, wonderful response, thank you so much. From source to destination, correct kada. So communication ante whatever thoughts are there in our mind, it has to reach the other person in the same way however we thought it. There shouldn't be any change. Em change undukapu mana ela anukunam alage vaalakelli reach avvali, adi proper effective communication, right? So mana communication ni formal ga chesthe that will be a presentation, right? ఒక ఫార్మల్ కమ్యూనికేషన్ ఇస్ అ ప్రెజెంటేషన్. సో వెన్ యూ లుక్ ఇన్ టు ఇట్, జనరల్ కమ్యూనికేషన్ అంటే ఏంటి, మన మైండ్ లో ఉన్న థాట్స్ ఏంటి అవుతుంది, సెండర్ ఏమో థాట్స్ ని తీసుకెళ్ళి వర్డ్స్ గా మార్చి రిసీవర్ కి ఇస్తున్నారు. ఆ రిసీవర్ అయితే విట్ విల్ అండర్స్టాండ్. హియర్ ఇట్ విల్ బి అ జనరల్ కాన్వర్సేషన్, ఇంకా మనం ఫర్దర్ గా తీసుకెళ్తే లైక్ వెన్ యూ మేక్ ఇట్ ఫార్మల్ దెన్ ఇట్ బికమ్స్ అ ప్రెజెంటేషన్. సో హౌ ఇట్ షుడ్ బి ద సేమ్ వే, it should be clear. Whatever we think in our mind, clearly it should be under, it should be able to misunderstanding raakoddu correct ga raavali and precise ga undali. Precise ante mari perfect ani kaadu, exact thinking mana em anukunnam adi akkada vaallaku artham ayyedattu akkada kelli reach avvali. That is what is many presentation, right? Yeah, I know you people know, I need not go more on that. So general conversation and mini presentation, what might be the difference? Okay, we just have a look at it. Okay, so suppose general conversation anukondi, can you give me examples of where general conversations take place? Ekkada jarugutai usually ga general conversations? Yeah, friends though, superb. Friends though, family members, good kada, very good. Kiran Mayan Bushma, thank you so much for your answers kada. General conversations ante mana maamuluga friends tho maatladam, family members tho maatladam, vere evartho maatladam, general ga maatladutundi. It will be generic ante normal ga
ఏది పడినా అది మాట్లాడతాము లైక్ దేర్ ఓన్లీ ఎనీ ప్రాపర్ యూనో పర్పస్ అవి ఏముండదు క్యాజువల్ మాట్లాడేస్తాం అండ్ టోన్ ఎలా ఉంటుంది ఇన్ఫార్మల్ టోన్ అంటే ఇన్ఫార్మల్ టోన్ అంటే ఏంటో ఎవరైనా ఎగ్జాంపుల్ లైక్ యునో కెన్ యూ జస్ట్ స్పీక్ అవుట్ ఇన్ఫార్మల్ టోన్ లో లెట్స్ జస్ట్ హ్యావ్ అ లెట్స్ లిసన్ టు దాట్ Yes, I think Mahesh or Manisha, anyone, please go ahead. Nagalakshmi. Chepandi, edo okati. You know, casual ga informal tone ante ela maatladtaru. Ante, manu tone ante, entante, ups and downs untundi mana voice, how it comes, loudness. Awesome. Sorry. Suppose, let me just give you a small example. Suppose you see your friend. Okay. Hey, how are you? Wow, that's really nice. Ala, gatti gatti ga archestaru. Hey, baunnava? E prasna? Lepate sometimes it will go low. Baga gatti ga archestaru. Excited ga gaani. Lepate, you know, sad ga antapudu. Ala. You know, there is a lot of variations. Etlagana, e tone pedanna manam maatladistam. That is informal. There is no formality in your tone, right? And there is no purpose. Purpose ante idi cheppali ani ledu. Friends andaru kalisaru ante sudden ga movies gurinchi maatladukuntaru lekapothe edo oka holiday resorts gurinchi maatladukuntaru. There won't be any purpose. Just go on speaking whatever comes to the mind. Am I right? Edi mind lo vachina adi maatladedam. There is no proper purpose to what we are going to say. ఏం చెప్తాం ఏం చెప్పకూడదు అటువంటి పర్పస్ ఉంది అండ్ దాంట్లో ఒక సీక్వెన్స్ కూడా ఉండదు సీక్వెన్స్ అంటే ఏంటి ఒక స్ట్రక్చర్ లైక్ ఫస్ట్ ఇలా చెప్తున్నాను హాయ్ చెప్తున్నాను అని కూడా ఉండదు సమ్ టైమ్స్ ఏమవుతుందంటే ఫ్రెండ్స్ చూడగానే హాయ్ హలో కూడా చెప్పు ఏ ఎందుకు రాలేదే నిన్న లైక్ దాట్ మీ స్టార్ట్ చెప్పు యు విల్ నాట్ ఈవెన్ సే హాయ్ హలో హౌ సో ఇలాగా దే వోంట్ బి ఎనీ సీక్వెన్స్ తర్వాత ఏ హాయ్ ఎలా ఉన్నావు అలా వస్తుంది సో సీక్వెన్స్ అనేది ఉండదు ఫస్ట్ ఇంట్రొడక్షన్ అలాంటివి ఉండవు ఏదన్నా ఒకటి మాట్లాడేస్తూ ఉంటాం కదా సో దట్ ఈస్ హౌ ఈవెన్ ఫోన్ చేసినా కూడా స్టార్టింగే లైక్ తొందరగా వచ్చేసాయి అలా మాట్లాడతాం ఆర్ వేరే ఏదైనా ఏదైనా విషయం చెప్పాలంటే అది ముందు చెప్పేస్తూ ఉంటాం హలో అని కూడా చెప్పాము ఒక్కొక్కసారి రైట్ సో దట్ ఈస్ అలాగా సీక్వెన్స్ కూడా లేకుండా క్యాజువల్గా మాట్లాడేస్తూ ఉంటాం అండ్ ఒక్కొక్కసారి వీ విల్ బి గోయింగ్ ఆన్ టాకింగ్ అబౌట్ some incident or situation you know we'll elaborate it or sometimes it'll be very short only two words done ante finish chesukuntam they will understand the other person will understand because it is a casual general conversation which happens every day with your friends or your family members they understand you they know you so it is all so different sometimes we will pause and okosari we will be busy ga edo ok incident cheptu untam అప్పుడే ఎవరైనా వచ్చి డిస్టర్బ్ చేస్తారు థర్డ్ పర్సన్ వెల్కమ్ డిస్టర్బ్ అండ్ అది ఫినిష్ అయిన తర్వాత మళ్ళీ వీ విల్ కంటిన్యూ విత్ దిస్ వేర్ వీ లెఫ్ట్ ఆఫ్ మళ్ళీ అక్కడ స్టార్ట్ చేస్తూ ఉంటాం సో ఇలాంటివి కూడా జరుగుతూ ఉంటాయి ఆర్ ఒక్కొక్కసారి ఆన్సర్ కూడా ఎక్స్పెక్ట్ చేయము ఏదో మాట్లాడుతుంటూ అడిగేస్తూ మళ్ళీ వేరే టాపిక్ వెళ్ళిపోయి అలా వెళ్ళిపోతూ ఉంటాం హ్యాస్ ఇట్ హ్యాపెన్ టు యూ ఎనీ టైమ్ ఇలాంటివన్నీ ఫ్రెండ్స్తో మాట్లాడేటప్పుడు జరిగినాయా Yes or no? Yes. Manisha says yes. Thank you, Manisha. So others, those who came in just now, are you able to understand? Yatish? Okay, good. Thank you. So alanti appudappudu jarugutu untadi kada. So we will not know, I mean, there won't be any structure, oka purpose lekunda, casual ga, edi padna anukuni maatladukuntu, ala, that is a general conversation, which we all usually have. Kada? కానీ మినీ ప్రెజెంటేషన్ వచ్చేటప్పుడు ఆర్ అ ప్రెజెంటేషన్ మినియో ప్రెజెంటేషన్ వాట్ ఎవర్ ఇట్ మే బి దట్ ఈస్ అ ఫార్మల్ అ ప్లేస్ వేర్ వీ స్పీక్ ఫార్మలీ టు అనదర్ పర్సన్ అండ్ అ ఫార్మల్ అట్మాస్ఫియర్
ఓకే సో అది స్పెసిఫిక్ గా ఉండాలి, జనరల్ గా ఉండకూడదు. మనం ఏం చెప్పదలుచుకున్నామో అది అక్కడ రావాలి, మన మైండ్ లో ఏముందో అది అక్కడ పెట్టాలి, రెలెవెంట్ గా ఉండాలి, ఆ సిచ్యువేషన్ కి రెలెవెంట్ గా ఉండాలి. అండ్ ఇట్ షుడ్ బి స్పెసిఫైయింగ్ వాట్ వీ నీడ్ టు సే, షుడ్ బి స్పెసిఫిక్ టు దాట్ పర్టిక్యులర్ సిచ్యువేషన్ ఆర్ సర్కమ్స్టాన్సెస్ రైట్. అండ్ ఇట్ షుడ్ బి టోన్ అనేది ఫార్మల్ గా ఉండాలి, అంటే యు కాంట్ గో లౌడ్, యు కాంట్ బి వెరీ లో. సో యూ షుడ్ బి ఒక నార్మల్ టోన్ అని, ఫార్మల్ టోన్ అనేది ఉంటుంది. సో యూ హ్యావ్ టు గో విత్ అ ఫార్మల్ టోన్, ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్. అండ్ ఎస్పెషలీ ఇన్ ఆన్లైన్ యు నో యూ కెన్ బి వన్ పిచ్ అ లిటిల్ హైయర్ దాన్ యూ వాట్ యూ యూజువలీ స్పీక్, ఎప్పుడు మాట్లాడేదానికన్నా ఒక్క పిచ్ హైలో ఉండొచ్చు, అది ఫార్మల్ టోన్. ఫార్మల్ టోన్ లో ఎవరైనా మాట్లాడతారా? Can you, suppose I ask you a question, like for example, let me see, I'll ask you about your, okay, what are your strengths? Ani nenu adugutha. Okay, so who's going to answer me in a formal tone? Let's see, formal tone le ela answer chestaru. Yes. ఎవరైనా, ఎనీవన్, హూ వుడ్ లైక్ టు ఆన్సర్ దిస్ ఇన్ అ ఫార్మల్ టోన్? వాట్ ఆర్ యువర్ స్ట్రెంగ్స్ అని అడుగుతున్నా. లెట్ మీ, ఓకే, లెట్ మీ జస్ట్ పిక్ సమ్వన్. ఐ థింక్ దేవి విల్ టెల్ మీ. ఎస్ దేవి, రెడీ? So imagine that you are in front of HR and the HR is asking you, what are your strengths? So how are you going to answer this? Ela answer cheptha. Good evening, ma'am. Yes. I'm Devi. My strengths are, I'm a hardworking person. I'm very good learner. Thank you, ma'am. That's yeah. It. Wonderful, wonderful. Very nice. So tone anedi ఫార్మల్ గా కరెక్ట్ గా మంచి పిచ్ లో యునో అప్స్ అండ్ డౌన్స్ ఉండి బాగా వచ్చింది. అండ్ ఓకే, సో హియర్ వన్ స్మాల్ పాయింట్ ఐ వుడ్ లైక్ టు మేక్ ఏంటంటే, ఎప్పుడు కూడా హెచ్ఆర్ మీ వాట్ ఆర్ యువర్ స్ట్రెంగ్స్ అని అడిగారు అనుకోండి, ఏంటంటే మనం జస్ట్ ఐఎమ్ హార్డ్ వర్కింగ్ ఆర్ ఐఎమ్ అ గుడ్ లర్నర్ అని చెప్పచ్చు, కరెక్టే. కానీ ఇంకా దాన్ని ఇంకా బాగా చేయాలంటే, లైక్ ఇంకా ఎఫెక్టివ్ గా ఉండాలి, మన ఆన్సర్ ఇంకా ఎఫెక్టివ్ గా ఉండాలంటే ఏం చేయొచ్చు అంటే, వీ కెన్ గివ్ సమ్ ఎగ్జాంపుల్స్ ఫర్ దట్ ప్రూఫ్. నేను మంచి లర్నర్ అనే దానికి ప్రూఫ్ ఏంటి? ఇప్పుడు సపోజ్ సరే మీరు లర్నర్ అన్నారు, కరెక్ట్, ఐ యాక్సెప్ట్. బట్ వాట్ ఈస్ అ ప్రూఫ్ దట్ యు ఆర్ అ గుడ్ లర్నర్? డూ యూ హ్యావ్ ఎనీ సిచ్యువేషన్స్ ఎగ్జాంపుల్స్ ఆర్ ఎనీ టైమ్ వెన్ యూ హ్యావ్ లెర్న్ వెరీ క్విక్లీ? అదంతా ఎప్పుడన్నా ఏదైనా జరిగిందా? ఉనిందనుకోండి, యు జస్ట్ సే దెన్ అండ్ దేర్. వాళ్ళు స్ట్రెంగ్త్ అడిగినప్పుడే మనం అది చెప్పేసాం అనుకోండి, బాగా ఎఫెక్టివ్ గా ఉంటుంది, మన గురించి ఒక మంచి ఇంప్రెషన్ పడిపోతుంది. సో యాజ్ ఐఎమ్ డూయింగ్ దిస్, ఐఎమ్ ఆల్సో గివింగ్ యూ టిప్స్ ఆన్ హౌ టు ఆన్సర్ బెటర్, ఓకేనా? సో ఫార్మల్ గా మాట్లాడడం సూపర్ గా ఉన్నింది, అన్ని పర్ఫెక్ట్. ఓన్లీ థింగ్ ఇస్ ఇంకా కొంచెం దాన్ని ఏం చేయొచ్చు అంటే ఎన్హాన్స్ చేయొచ్చు, ఇంకా ఎఫెక్టివ్ గా ఉండొచ్చు ఆన్సర్. ఎట్లాగా? Yes, I'm a very hard working person, when it was exam time, like just before the exam, 1 month before the exam, I was very sick. I couldn't get out of the bed and I had a lot of problems, but then after I was okay, in the moment I became better, I made sure that I worked very hard. And I made sure that I got around 9 points in my exam. So I worked very hard for that. So hard worker ki oka chinna exam. It's just an example I'm giving you. Don't go ide cheppalani kaadu. Meeru eppudanna edanna chesi unnatte, like edo kashtapadi pan cheyadam, like my father is a farmer, he works hard and even I go and help him out. Adi cheppina kuda that shows that you're a very hard working person. రైట్. సో అలా ఒక చిన్న ఎగ్జాంపుల్ చెప్పి చెప్పండి, సిచ్యువేషన్ చెప్పి చెప్తే ఇంకా బాగా ఎఫెక్టివ్ గా, ఓకేనా? రైట్, ఫార్మల్ టోన్. సో క్లియర్ పర్పస్ ఓరియంటెడ్ అంటే, ఒక క్వశ్చన్ అడిగినప్పుడు ఆ పర్పస్ ఏంటి అని బాగా అది కనుక్కొని
చేయడం బాగుంది. అంటే ఇప్పుడు మీరు చెప్పింది దేవి వాస్ సేయింగ్ నో కరెక్ట్లీ సర్వ్డ్ ఇట్స్ పర్పస్ అంటే అలా అడిగిన దానికి కరెక్ట్ గా దాని తగ్గట్టు ఆన్సర్ చేశారు. వెరీ నైస్, సూపర్. సీక్వెన్స్డ్ సీక్వెన్స్డ్ అంటే ఏంటి? సపోజ్ దే ఆర్ ఆస్కింగ్ టెల్ మీ అబౌట్ యువర్ సెల్ఫ్ అని అడిగారు అనుకోండి, ఆర్ హౌ వుడ్ యువర్ ఫ్రెండ్స్ డిస్క్రైబ్ యూ, కెన్ యూ ప్లీజ్ ఇంట్రొడ్యూస్ యువర్ సెల్ఫ్, అలా చెప్తున్నారు. అప్పుడు ఎలా మాట్లాడతారు? సో లెట్ మీ జస్ట్ ఆస్క్ సమ్వన్ ఎల్స్ దిస్. హియర్ ఐ వాంట్ సమ్వన్ ఎల్స్ టు ఆన్సర్ మీ. సో యతీష్ యు గో అహెడ్. సీక్వెన్స్ ఎలా మాట్లాడతారు? లైక్ you know, sequential ga introducing yourself. Hello ma'am. Yes, good evening ma'am. Yeah. My name is Tish. I am from Satyavedu. I am studying about BTech mechanical engineering. My hobbies is hardworking. That's all ma'am. ఓకే, సో టెల్ మీ అబౌట్ యువర్ సెల్ఫ్. నిన్న ఈ క్వశ్చన్ అందరం ప్రాక్టీస్ చేసాం కదా, ఈ ఆన్సర్ అయితే చెప్పారా నిన్న? ఇట్స్ ఓకే. బట్ అగైన్ ఏంటంటే ఇది ఇంకా ఎలాబరేట్ చెప్ సీక్వెన్షియల్ గా కరెక్ట్ గా చెప్పారు. సీక్వెన్స్ ఇస్ జస్ట్ పర్ఫెక్ట్, యతీష్ గుడ్. సో మీరు ఫస్ట్ మీ పేరు చెప్పటం, మీరు ఏ ఊరు నుంచి రావడం, దాని తర్వాత మీ గురించి చెప్పటం, ఆల్ గుడ్, సూపర్. ఇంకా ఏంటంటే కొంచెం ఎలాబరేట్ చేయొచ్చు, దాట్స్ ఆల్. So I am Yatish. I am coming from my native is something, whatever it may be, and I am a BTech graduate from a college. And the points ochindi, when did you finish? I just completed this year and I am looking out for a good position in your company. My skills are so and so. I'm a hard worker and I'm a good team player. Whenever I'm in a team, I make sure that all of us join together and participate very well. I motivate others also. And I wish to be in your part of your company so that my skills will be enhanced. At the same time, I can do something for your company. జస్ట్ షార్ట్, ఇది ఇలా చక్క చక్కని చెప్పేశారు అనుకోండి, దిల్ ఫీల్ నైస్. సో సీక్వెన్షియల్ గా వచ్చింది, సీక్వెన్షియల్ బాగా వచ్చింది. కొంచెం ఎలాబరేట్ చేస్తే మంచిది. ఇంకా యూ జస్ట్ ట్రై టు వర్క్ ఆన్ దిస్. సో మీ గురించి, మీ స్కిల్స్ గురించి ఎలా చెప్పొచ్చు అంటే మీలో, నేను ఇందాక స్ట్రెంగ్త్ అని చెప్పాను కదా ఇంట్రొడక్షన్ లో కూడా, మీ స్ట్రెంగ్త్ గురించి చెప్పాలి కాబట్టి సపోజ్ వాళ్ళు ఎట్లా అడిగినా, స్ట్రెంగ్త్ అడిగినా, మీరు ఇంట్రొడక్షన్ అడిగినా, ఎక్కడెక్కడ మీ స్ట్రెంగ్త్ స్కిల్స్ అనేది బయట పెట్టాలన్నప్పుడు ఎప్పుడు కూడా మర్చిపోకండి, సే సమ్ ఎగ్జాంపుల్ ఆర్ ఏదో ఒక సిచ్యువేషన్ మీలో, మీ అండర్గోన్ ఏదో ఒక సిచ్యువేషన్ లో మీరు మీ స్కిల్ బయట వచ్చి ఉంటుంది కదా, అది ఎప్పుడు అనేది వాళ్ళకు చెప్. దట్ విల్ హెల్ప్. ఓకే, అప్పుడు వాళ్ళకి అర్థమవుతుంది, ఓకే దిస్ పర్సన్ జెన్యున్ గా మాట్లాడుతున్నారు, ఏదో ఉంది, వాళ్ళు చేస్తారు అన్న ఒక ధైర్యం అనేది వాళ్ళకు వస్తుంది. ఓకే, రైట్. సో ఆల్వేస్ మేక్ ఇట్ వెరీ యూజువల్ గా షార్ట్ గా ఉండడం బెటర్. అంటే క్రిస్ప్ గా, అంటే టు ద పాయింట్, దట్ ఈస్ వాట్ ఈస్ ఇంపార్టెంట్. షార్ట్ అంటే రెండు లైన్లో చెప్పేయాలి, మూడు లైన్లో అని కాదు, ఎంత యునో పాయింట్ వైజ్ గా చెప్పేయడం, అంటే ఆ పాయింట్ గా కరెక్ట్ గా పాయింట్ ఫామ్ లో చెప్పడం. ఓకే, యూనో మరీ బ్రీఫ్ అండ్ షార్ట్, యూ షుడెంట్ గో టూ మచ్ బీటింగ్ అరౌండ్ ద బుష్ అంటారు. అంటే అన్ని ఇప్పుడు సపోజ్ ఏదో మీ గురించి అడిగారు అనుకోండి, సో వన్స్ వాట్ హ్యాపెండ్, వీ వెంట్ టు ది యునో ప్రాజెక్ట్ అండ్ దేర్ దిస్ హ్యాపెన్ దట్ హ్యాపెన్, అవన్నీ చెప్పక్కర్లా. షార్ట్ అండ్ టు ద పాయింట్, పాయింట్ ఏంటి అనేది టక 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 మంచి యూనో యూ వర్డ్స్ యూస్ చేసి క్రిస్ప్ గా చెప్పేయడం బెటర్. ఓకే, అండ్ ఎప్పుడు మనం స్టార్ట్ చేసినప్పుడు, ఇప్పుడు మన గురించి ఏదో క్వశ్చన్ అడిగారు, మనం స్టార్ట్ చేసాం అనుకోండి, అది కంటిన్యూస్ గా ఫినిష్ అయ్యేదాకా వాళ్ళు అన్లెస్ దే డోంట్ యునో ఆస్క్ అస్ ఇన్ ద మిడిల్, మధ్యలో వాళ్ళు ఏమన్నా చెప్తే ఆపాలి, లేకపోతే ఆపకుండా ఫినిష్ చేసేయడం బెటర్. ఆపకుండా ఫినిష్ చేయడం అనేసి గోన్ ఒక యునో మొనోటనస్ గా మాట్లాడటం కాదు, ఒక మంచి యునో హౌ యూ హ్యావ్ టు ఆన్సర్ దెమ్ ఇన్ అ రైట్ వే, ఎక్కడ ఆపి ఎక్కడ యునో మళ్ళీ స్టార్ట్ చేసి కమ్మా ఫుల్ స్టాప్ అన్ని ఇక్కడ కనపడాలి, ది వే యూ స్పీక్. ఓకే, అలా కంటిన్యూస్ గా మాట్లాడి ఎండ్ చేయండి. ఇప్పుడు సపోజ్ ఎవరు అడిగారు,
Okay, what do you see 5 years from now? One adigar and Kobe. Where do you see yourself 5 years from now? One adigar. I think I after 5 years I will be so ila chepparantene it is not continuous. Idi casual talk okay, but not for a mini presentation, not especially not on an interview, kada. సో అందుకే మన ఇచ్చిన క్వశ్చన్స్ కి ఆన్సర్ అంతా మీరు ఒక్కసారి ప్రాక్టీస్ చేసుకోండి. మీలో ఏము అంటే ఎందుకు అడుగుతున్నారు ఈ క్వశ్చన్, నేను దాన్ని ఎలా చెప్పగలదు. సో బికాస్ ఎవ్రీ ఈచ్ పర్సన్ విల్ హ్యావ్ దియర్ ఓన్ వ్యూ పాయింట్ కదా. ఆ నిన్న మనం డిస్కస్ చేసిన క్వశ్చన్స్ అన్నిటి కూడా ప్రతి ఒక్కళ్ళకి వాళ్ళ ఓన్ వ్యూ పాయింట్ ఉంటుంది, వాళ్ళ ఓన్ ఆన్సర్ ఉంటాయి కదా. సో దాన్ని మీరు ఒక్కసారి ప్రాక్టీస్ చేసి పెట్టుకోండి. మీకు ఏం డౌట్ ఉన్నా కూడా మ్యామ్ నేను ఇది ఎలా చెప్పాలని అడిగితే డెఫినెట్లీ ఐ విల్ హెల్ప్ యూ అవుట్, డోంట్ వరీ. You can call me also. No issues at all. Okay? Ardhamaindi kada? Okay. So, and okay, specific response part. Right? Okay. I hope I'm clear till here. Many presentation ante ela cheppali, enti, ela manam voice undali, ivanni ardhamaindi. Inka you will be, we'll just discuss on this further. Okay? We will look into all the questions also, don't worry. Sare. So, before we move to the next mini presentation anedi manam maatladedi ante oka formal speech kada. Mini presentation anedi formal ga manam maatlade conversation. It's not a public speaking kuda kaadu, speech kaadu, it is a formal conversation. Conversation ante interaction between two people. Okay, so alanti mini presentation anedi ఇంకా ఎక్కడెక్కడ మన డైలీ లైఫ్ లో కూడా మనం చేస్తూనే ఉంటాం కదా. డోంట్ వి డూ ఇట్ ఇన్ ఎవ్రీ డే ఇన్ ఇన్ ఆ డైలీ లైఫ్? మినీ ప్రెజెంటేషన్ అంటే ఫార్మల్ కాన్వర్సేషన్. నేను అడిగేది, నేను చెప్పేది చేస్తూ ఉంటామా ఫార్మల్ కాన్వర్సేషన్ డైలీ లైఫ్ లో కూడా కదా? ఓకే, వాట్ అబౌట్ ది మనీషా సేస్ ఎస్. ఐ డోంట్ అబౌట్ ది అదర్స్. ఐ వాంట్ ఆన్సర్స్ ఫ్రమ్ ఆల్ ఆఫ్ యూ, నాట్ జస్ట్ వన్ పర్సన్. చాట్ బాక్స్ లో పెట్టేసేయండి, ఇట్స్ ఓకే. మీరు అన్మ్యూట్ చేసి మాట్లాడకపోయినా చాట్ బాక్స్ లో పెట్టినా చాలు. దేవి సేస్ ఎస్. ఓకే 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 నౌ ఐ నో ఆల్ ఆఫ్ యు ఆర్ అవేక్. ఓకే సరే కదా. సో ఎక్కడెక్కడ ఉంటది ఇలాంటి మినీ కాన్వర్సేషన్ ఆర్ మినీ ప్రెజెంటేషన్, ఫార్మల్ కాన్వర్సేషన్? వేర్ ఎల్స్ హ్యావ్ యు సీన్? వేర్ ఎల్స్ డూ వీ డూ? మనం చేసేది ఎక్కడెక్కడంతా చేస్తాం? ఫార్మల్ కాన్వర్సేషన్స్ ఇంటర్వ్యూ కాకుండా ఎక్కడ చేస్తాం అనేది ఒక్కసారి చెప్పండి చూద్దాం. ఓకే, స్టాఫ్ మెంబర్స్ తో గుడ్, అదే ఫ్యాకల్టీ. ఓకే వెరీ గుడ్, ఆల్మోస్ట్ ద సేమ్. ఇంకా అంతేనా? ఫ్రెండ్స్ తో ఫార్మల్ గా మాట్లాడతారా మనీషా? ఓకే, అంటే సమ్ స్ట్రేంజర్స్ తో మాట్లాడినప్పుడు. ఓకే ఫైన్. ఇంకా ఎనీ అదర్ ప్లేస్? ఇంకెవరితో మనం ఫార్మల్ గా మాట్లాడడం? ఎల్డర్స్ తో. ఓకే ఎల్డర్స్ తో రెస్పెక్ట్ తో మాట్లాడతారు, బట్ ఫార్మల్ వేరు రెస్పెక్ట్ వేరు. రెస్పెక్ట్ తో ఇన్ఫార్మల్ గా మాట్లాడడం కూడా ఉంటది కదా రుష్మ. ఇన్ఫార్మల్ గా రెస్పెక్ట్ తో మాట్లాడడం ఉంటది, ఇక్కడ ఫార్మల్ కంప్లీట్లీ ప్రొఫెషనల్ అంటారు దాన్ని. ప్రొఫెషనల్ గా మాట్లాడరు, ఫార్మల్ గా. ఎనీ అదర్ ప్లేస్ అదర్ దాన్ ఇంటర్వ్యూ? ఇంటర్వ్యూ కాకుండా ఫ్యాకల్టీ అన్నారు, గుడ్, దట్ ఇస్ అ రైట్ వన్. అట్లా ఎక్కడ యూజువల్ గా చేస్తూనే ఉంటారు అంటే మనకు చక్కమని గుర్తురాదు అంతే కదా.
Sir, okay. No, not able to get it. So let's move on. See, government employees to matladu. Okay, kada eppudanna manam ellamante manaki edina municipality office lo work undante manam matladalsinde kada. Good, good. So these are the general mini presentation scenarios ante scenes. Bank eltara andaru kachithanga restaurant ki eltaru kada andaru kuda. రెస్టారెంట్కి వెళ్ళినప్పుడు యూనో వెయిటర్ ఉంటారు, ఆర్డర్ తీసుకుంటారు మీ దగ్గర. సో కొంచెం యూనో హైఫై రెస్టారెంట్స్కి వెళ్ళినప్పుడు దెర్ విల్ బి అ ప్రోటోకాల్, ఒక ప్రోటోకాల్ ఫాలో అవుతాం, ఒక రూల్ ఫాలో అవుతాం. ఫస్ట్ వీ విల్ గో సెట్ డౌన్ అండ్ దెన్ వీ విల్ యూనో విష్ ద వెయిటర్ విల్ కమ్ అస్ కమ్ అండ్ విషస్ దెన్ హీ విల్ ఆస్క్ సర్ వుడ్ యూ వాంట్ టు ప్లేస్ అన్ ఆర్డర్ అని అంటారు. ఆ తర్వాత ఆర్డర్ తీసుకుని వెళ్ళి దెన్ హీ విల్ కమ్ అండ్ గివ్ ఇట్ యూ అండ్ యూ విల్ సే థ్యాంక్ యూ అండ్ టువర్డ్స్ వెన్ యూ ఆర్ లీవింగ్ హీ సే థ్యాంక్ యూ సో మచ్ సార్ అంటారు. సో దెర్ ఇస్ అన్ ఆర్డర్, దెర్ ఇస్ అ సీక్వెన్స్, దెర్ ఇస్ అ ఫార్మాలిటీ, దెర్ ఇస్ అ ఫార్మల్ టోన్. ఐ రైట్? సో రెస్టారెంట్ లో కూడా అంతే. సో ఆర్డర్ చేసినప్పుడు ఫుడ్ ఆర్డర్ వెయిటర్తో మాట్లాడినప్పుడు ఒక ఫార్మల్ గా మాట్లాడుతూ ఉంటాం కదా. మేబీ నాట్ ఇన్ ఆల్ ద రెస్టారెంట్స్, బట్ కొంచెం హైఫై రెస్టారెంట్స్కి వెళ్ళినప్పుడు వీ డూ దాట్, రైట్? బ్యాంక్. సో ఐ డోంట్ నో హౌ మెనీ పీపుల్ గో టు ద బ్యాంక్ అండ్ టాక్ టు అ పర్సన్ ఇన్ ద బ్యాంక్. ఏదన్నా ఒక పని అవ్వాలంటే బ్యాంక్ బ్యాంక్ పని ఉందంటే ఇట్ ఇస్ నాట్ లైక్ యు నో డ్రాయింగ్ మనీ అండ్ టేకింగ్ మనీ అట్లా కాదు. ఆర్ మేబీ చెక్ వేయడము లేకపోతే వేరే ఏదైనా పర్పస్కి వెళ్ళినప్పుడు అంత ఇంట్రాక్షన్స్ ఉండకపోవచ్చు. బట్ సపోజ్ యూ నీడ్ దెర్ ఇస్ అ లోన్ సెక్షన్, లోన్ తీసుకోవాలి లేకపోతే వేరే ఏదన్నా యునో వర్క్ ఇన్ ద బ్యాంక్, మేబీ యూ వాంట్ టు ఓపెన్ అ లాకర్ ఇన్ ద బ్యాంక్. సో అటువంటి ఎక్కడన్నా చెయ్యాలన్నప్పుడు యూ విల్ డెఫినెట్లీ ఒక ఫార్మల్ స్పీచ్ అనేది వస్తుంది అక్కడ. సో ఫార్మల్ గా వెళ్ళి గుడ్ మార్నింగ్, ఒక మేనేజ్ ని కలవాలి. సో గుడ్ మార్నింగ్ సార్ అంటారు, తర్వాత ఇలా ఇలా మీ ప్రాబ్లం ఏంటో అవన్నీ చెప్తారు. సో దెన్ అయిపోయిన తర్వాత థ్యాంక్ యూ సో మచ్ అట్లా చెప్తూ ఉంటారు. సో ఇట్లాగా ఇక్కడ కూడా మనకు ఫార్మల్ ప్రెజెంటేషన్స్ జరుగుతూనే ఉంటుంది. ఎగ్జిబిషన్ లో మీరు చూస్తుంటే ఒక ప్రోడక్ట్ చూపిస్తూ ఉంటారు, లైక్ సారీస్ అమ్ముతున్నారు అనుకోండి, ఆర్ మేబీ ఎలక్ట్రానిక్ గూడ్స్ అమ్ముతున్నారు. సో ఎవరో ఒకరు ఉంటారు కదా ఎగ్జిబిషన్ అమ్మేవారు, వాళ్ళు కూడా మీరు చూస్తుంటే అలాగే స్టార్ట్ చేస్తారు. హలో సార్ అంటారు, లేకపోతే హలో మ్యామ్, గుడ్ మార్నింగ్ మ్యామ్, చూడండి మా ప్రోడక్ట్. వాళ్ళ ప్రోడక్ట్ గురించి ఎక్స్ప్లెయిన్ చేస్తారు, ఫస్ట్ ఇది ప్రోడక్ట్, అది ఎలా పనిచేస్తుంది, దాని తర్వాత అది ఎలా ఉపయోగపడుతుంది, ఇలాంటి అన్ని చెప్పుకుంటూ వస్తారు. ఇట్ ఒక సీక్వెన్స్ ఉంటుంది, ఒక ఆర్డర్ ఉంటుంది, దాని తర్వాత వుడ్ యూ లైక్ టు టేక్ ఇట్ అండ్ సో ఇలాంటివన్నీ ఇది బాగా యూస్ అవుతుంది, మీకు ఇది కావాలా, మీరు తీసుకోండి అని చెప్తారు. దెన్ థ్యాంక్ యూ చేస్తారు. సో లైక్ దాట్ ఇట్ క్లియర్. సో ఐ ఆల్ ఓకే, అర్థమైందా? యా. సో కస్టమర్ కేర్ ఎగ్జిక్యూటివ్ మాట్లాడారు ఎప్పుడన్నా కస్టమర్ కేర్ ఎగ్జిక్యూటివ్ తో? హ్యావ్ యు ఎవర్ స్పోకెన్ టు అ కస్టమర్ కేర్ ఎగ్జిక్యూటివ్? ఎస్. కస్టమర్ కేర్ ఎగ్జిక్యూటివ్ అంటే మేబీ సపోజ్ ఎయిర్టెల్ లేకపోతే ఇంకా ఏదన్నా ఎనీ ఈవెన్ యువర్ ఫోన్ కస్టమర్, యువర్ కస్టమర్ ఇన్ మెనీ థింగ్స్, వెర్ ఎవర్ యూ బై యువర్ కస్టమర్ కదా. అక్కడ వాళ్ళు అక్కడ ఒక కస్టమర్ కేర్ ఒక పర్సన్ ఉంటారు, వాళ్ళ దగ్గర మాట్లాడేటప్పుడు ఇలాగే సేమ్ దెర్ విల్ బి అ ఫార్మల్ టోన్, రైట్? అదే మీరు ఇంతక అన్నారు కదా ఫ్యాకల్టీ అన్నారు, స్టాఫ్ మెంబర్స్ అన్నారు కదా, అక్కడ కూడా ఫార్మల్ గా మాట్లాడతారు. క్లాస్ రూమ్ లో ఆన్సర్ చేసేటప్పుడు మీ టోన్ ఒక సర్టన్ టోన్ వాడతారు దానికి, ఇలాంటి ప్లేసెస్ కన్నిటికి ఎడాపడా ఉండదు. లైక్ ఇట్ విల్ నాట్ బి లైక్ అ జనరల్ కాన్వర్సేషన్ టోన్ విల్ నాట్ బి దేర్, ఐ మీన్ రైట్? సో దట్ ఇస్ అ ఫార్మల్ టోన్ విచ్ యూ యూస్. అండ్ డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు ఆటోమేటిక్లీ యునో యూ విల్ ఇట్ విల్ జస్ట్ గో టు వన్ పిచ్ ఒక సర్టన్ టోన్ కి వెళ్ళిపోతూ ఉంటుంది మీ వాయిస్ అనేది, రైట్? ఐ రైట్? ఓకే. So good, good.
any doubts here? ఇక్కడ వరకు ఏదైనా డౌట్ ఉందా? ఇలాంటి ప్లేసెస్ కి వెళ్ళినప్పుడల్లా మనం ఎప్పుడు కూడా ఒక ఆల్రెడీ మనం చేస్తూనే ఉన్నాం. ఒక మినీ ప్రెజెంటేషన్ మనం చేస్తూనే ఉన్నాం. ఏదో ఒక ప్లేస్ లో వి ఆర్ ఆల్ గోయింగ్ టు ఏదో ఒక ప్లేస్ అన్న ఈ సిక్స్ ప్లేస్ సినారియోస్ లో ఏదో ఒక ప్లేస్ మనం వెళ్ళే ఉంటుంటాం. సో ఇక్కడ ఏదో ఒక ఫార్మల్ మినీ ప్రెజెంటేషన్ అనేది జరుగుతూనే ఉంటుంటది. మనం చేస్తూనే ఉంటుంటాం డెఫినెట్ గా కదా. రైట్. సో ఓన్లీ థింగ్ ఇస్ యూ నీడ్ టు టేక్ వన్ మోర్ స్టెప్ ఫర్దర్. ఇంటర్వ్యూ అనేసరికి ఇంకొక స్టెప్ ఫర్దర్ వెళ్ళాలి. ఇంకా కొంచెం ఫార్మల్స్ మెయింటైన్ చేసుకోవాలి. సో దానికి ఒక స్ట్రక్చర్ నేర్చుకుంటే మనకి ఈజీగా ఉంటుంది. రైట్. స్ట్రక్చర్ ఎలా ఉండాలంటే ఫస్ట్ థింగ్ ఇస్ వీ షుడ్ గ్రీట్ దెమ్. దట్ యు ఆల్ విల్ డూ వెరీ గుడ్. వి కాన్ సే హలో హాయ్ అని చెప్పలేం కదా అక్కడికి వెళ్ళి హలో సార్ హాయ్ సార్ అని చెప్పి. సో ఫార్మల్ దాంట్లో అదొక విధమైన గ్రీటింగ్స్ ఉంటుంది. లైక్ యూ షుడ్ గో విత్ గుడ్ మార్నింగ్ ఆర్ గుడ్ ఆఫ్టర్నూన్ గుడ్ ఈవినింగ్ ఏదో ఒకటి అట్లా అట్లా చెప్పుకుంటూ వస్తాం. రైట్. సో దట్ విల్ బి ద గ్రీటింగ్స్ యూజువల్లీ వి యూస్. అండ్ ఫస్ట్ వీ నీడ్ టు డూ సమ్ సెల్ఫ్ ఇంట్రొడక్షన్. లైక్ సెల్ఫ్ ఇంట్రొడక్షన్ అంటే ఇట్ డజంట్ మ్యాట్ మీన్ దాట్ ఇప్పుడు ఇందాక చూపించిన ఫార్మల్ సర్కమ్స్టెన్సెస్ లో ఇప్పుడు యూ డూ అ సెల్ఫ్ ఇంట్రొడక్షన్ కదా. అంటే యూ విల్ నాట్ బి టాకింగ్ అబౌట్ కంప్లీట్లీ మీ స్కిల్స్ అవన్నీ కాదు. అక్కడ యూ విల్ బి టాక్ టెలింగ్ యువర్ నేమ్ కదా. అండ్ ఐఎమ్ ఫ్రమ్ సో అండ్ సో అని అంటారు. కరెక్ట్. సో యూ విల్ సే ఐఎమ్ యతీష్ ఐఎమ్ ఫ్రమ్ సో దిస్ ప్లేస్ అని చెప్తారు కదా. సో అట్లాగే ఏదో ఒక మీ మీ గురించి ఒకటి చెప్పడం అనేది సెల్ఫ్ ఇంట్రొడక్షన్. ఇంటర్వ్యూలో ఏంటంటే ఈ సెల్ఫ్ ఇంట్రొడక్షన్ అనేది కొంచెం ఎలాబరేట్ గా ఉంటుంది. బికాస్ యూ విల్ బి టాకింగ్ కంపెనీకి రిలెవెంట్ కాబట్టి యూ విల్ బి టాకింగ్ అలర్ట్ బట్ మోర్ అబౌట్ యువర్ సెల్ఫ్ ఇన్ అ సెల్ఫ్ ఇంట్రొడక్షన్. యూ విల్ బి టాకింగ్ అబౌట్ యువర్ స్కిల్స్ అండ్ ఎక్స్పీరియన్సెస్ ఏదైనా ఉంటే యువర్ ప్రాజెక్ట్స్ అవన్నీ కూడా చెప్తూ ఉంటారు. రైట్. సో దీంట్లో యూ విల్ బి టాకింగ్ అబౌట్ దిస్ అండ్ డిస్కషన్ ఆఫ్ మెయిన్ ఐడియాస్ అండ్ టాపిక్ ఇంట్రొడక్షన్. లైక్ దేని గురించి వచ్చారు అక్కడ కదా. సో ఇది ఏంటంటే మినీ ప్రెజెంటేషన్ స్ట్రక్చర్ ఏంటంటే మనం యూజువల్ గా చేసేది కదా. మనం ఎప్పుడు చేసే మినీ ప్రెజెంటేషన్ ఎలా చేస్తాం? ఫస్ట్ ఐఎమ్ సో అండ్ సో ఐ హవ్ కమ్ ఫ్రమ్ దిస్ అంటారు. దెన్ వై డిడ్ యూ కమ్ హియర్ అనేది టాపిక్ ఇంట్రొడక్షన్. సో యూ విల్ బి టాకింగ్ అబౌట్ వై యూ కేమ్ హియర్. సపోజ్ ఇట్స్ అ బ్యాంక్. సార్ ఐ హవ్ కమ్ టు టేక్ అ లోన్ ఫ్రమ్ యూ. సో దిస్ ఇస్ వాట్ ఇట్ ఇస్. ఆర్ ఐ హవ్ కమ్ హియర్ సో దాట్ ఐ వాంట్ టు ఓపెన్ అ లాకర్ అట్లా. సో అటువంటి టాపిక్ ఇంట్రొడక్షన్ వస్తుంది. దాని తర్వాత యూఆర్ గోయింగ్ టు టాక్ అబౌట్ యువర్ మెయిన్ ఐడియాస్ లైక్ హౌ యూఆర్ గోయింగ్ టు డూ అబౌట్ ఇట్. వాళ్ళు ఏదైనా చెప్తారు తర్వాత మీరు చెప్తారు ఇంటరాక్షన్స్ జరుగుతుంది. సో మెయిన్ ఐడియాస్ అంతా బయట. దెన్ టువర్డ్స్ ఎండ్ యూ విల్ సే ఓకే సో థ్యాంక్ యూ సో మచ్ మై పర్పస్ ఇస్ దిస్. నాకు లోన్ తీసుకున్నారే అనుకోండి ఆర్ మేబీ వెయిటర్ దగ్గరికి వెళ్ళారు వెయిటర్ దగ్గర సరే నాకు ఇవి ఇవి పట్టుకురా నాకు ఇది కావాలి ఈ డిష్ కావాలి ఆ డిష్ కావాలి సో ప్లీజ్ బ్రింగ్ దెమ్ అని చెప్తారు. రైట్. అండ్ టువర్డ్స్ ఎండ్ హౌ వాస్ ది డిష్ అని అడుగుతారు. It's all very nice. Your dishes were very nice. So tasty, so good or not good, whatever. Chepesi, thank you so much. You'll be closing. Kada? Okay. So clear? All of you? Suppose meeke edana doubt raavachu. మ్యామ్ రెస్టారెంట్కి వెళ్ళినప్పుడు మనం పేరు ఎందుకు చెప్పాలి అని అనుకోవచ్చు. సపోజ్ మీరు రిజర్వ్ చేశారనుకోండి, మీ సీట్ రిజర్వ్ చేశారు, అక్కడ టేబుల్ రిజర్వ్ చేస్తారు కొందరు. రిజర్వ్ చేసినప్పుడు హలో దెర్ ఇస్ అ టేబుల్ రిజర్వ్డ్ ఇన్ ద నేమ్ ఆఫ్ రోహిత్ అని అనవచ్చు. సో ఆటోమేటిక్లీ ఎస్ సార్ ప్లీజ్ కమ్ సార్ అంటారు. సో అక్కడ కూడా యూ విల్ హ్యావ్ టు డూ సమ్ ఇంట్రొడక్షన్. గాట్ ఇట్? అర్థమైందా అందరికి? అందరికి అర్థమైందా? ఆర్ ఓన్లీ వన్ పర్సన్ అండర్స్టూడ్? సాయి కుమార్ వాట్ అబౌట్ యూ? అర్థమైందా వాట్ ఆర్ వి డూయింగ్ అనేసి? క్లియర్. కృష్ణ సేస్ ఇట్స్ క్లియర్. సూపర్. థ్యాంక్ యూ సో మచ్. యతీష్ ఆల్సో సేస్ ఎస్. ఓకే. మహేష్ ఆల్సో గుడ్. థ్యాంక్ యూ. ఓకే. సతీష్ హస్ కమ్ జస్ట్ నౌ. యూ అండర్స్టూడ్ సతీష్ వాట్ ఇస్ గోయింగ్ ఆన్? We are talking about how we have to answer in a interview. Ante interview okate kaadu, mini presentation ante edana oka formal formal place where you present yourself, where you talk about yourself or about the thoughts which in your head in a clear
precise and understandable manner anedi oka presentation. You are presenting yourself to someone. Okay, so ikkada entante we are mostly looking at also the interview, how you will be answering in the interview, elanti any structure ela undali. So rendu almost like present mini formal presentation antene meeku entante ivanni it's important. Inka interview anapudu inka further ga enhance cheskovali ante. Okay, clear? Right. Paper presentation also, yes, that is also like that, correct. And manam eppudu kuda like if I just want to show you this, if chusara emo telidu, we have these formal places where ilanti formal places la kuda manam presentation chestu untam, mini present ante formal conversations antaru. It is not a general conversation but a formal conversation. Eppudu kuda మనం మాట్లాడుతున్నప్పుడు ఫార్మల్ గా కొన్ని ప్లేసెస్ లో మాట్లాడతాము, కొన్ని ప్లేస్ లో జనరల్ గా మాట్లాడుతుంటాం. సో ఇది జరుగుతూ ఎప్పుడు కూడా మన ఫార్మల్ కాన్వర్సేషన్ జరుగుతూ ఉంటది, కాబట్టి మన అప్పుడప్పుడు మనకు అర్థం అవు అంటే వి వుడ్ నో దట్ వి హావ్ బీన్ డూయింగ్ దిస్ అని. సో దీనికి కూడా ఒక స్ట్రక్చర్ అనేది మనం పెట్టుకుంటే ఈ ఇది మనకు ఇంకా ఇంటర్వ్యూలో హెల్ప్ అవుతుంది, మనం ఇంకా ఎలా ఫార్మల్ గా ఎలా మనం కన్వర్స్ చేయొచ్చు అనేసి. ఓకే, అండ్ ఇంకొక వన్ స్మాల్ this discussion here entante manamandara anukuntamo interview ki yellinappudu chaala hr anna vallu chaala terse ka face pettukoni ila questions adugutaru ala manam bayapadukoni cheppali. No, that is not the scenario. Ala kaadu, adi kuda oka conversation, oka interaction. It is a place, interview ante it's a place where there is an exchange of ideas or exchange of conversation between you and the HR. Okay, vaallu chaala casual ga untaru HR. I mean some people evaranna undochu ekkado okalu koncham ala strict ga, but mostly entante vaallu chaala casual ga cool ga maatladtaru. Vaallu cool ga casual ga maatladna kuda మనం ఏం చేయాలంటే ప్రొసీజర్ అనేది ఫాలో అవ్వాలి. వాళ్ళు కూల్ గా ఉన్నారు కదా, క్యాజువల్ గా ఉన్నారు కదా, మనం కూడా కొంచెం యూనో బాడీ లాంగ్వేజ్ మార్చేసేసి కొంచెం నవ్వేసేసి కొంచెం అట్లా ఉన్నాం అనుకోండి, దట్ విల్ బి అ నో నో. సో వీ షుడ్ ఆల్వేస్ ఫాలో, ఒక్కొక్కసారి ఫాలో ఎవ్రీథింగ్ దట్ ఇస్ ఇంపార్టెంట్. ఒక్కొక్కసారి ఐ హెర్డ్ దాట్ యునో ఇంటర్వ్యూస్ టేక్ ప్లేస్ ఈవెన్ ఇన్ అ కాఫీ షాప్. దే విల్ ఆస్క్, మేబీ నాట్ క్యాంపస్ ఇంటర్వ్యూస్ జరగకపోవచ్చు బట్ ఆఫ్లైన్ లో ఎప్పుడన్నా ఆఫ్ క్యాంపస్ ఇంటర్వ్యూస్ ఎప్పుడన్నా జరిగినప్పుడు లైక్ లేటర్ ఆన్ కూడా మీరు నెక్స్ట్ కంపెనీ జంప్ అయ్యేటప్పుడు అప్పుడు కూడా ఏం చేయొచ్చు అంటే దే మే కాల్ యూ ఏ కంఫర్ట్ కాఫీ షాప్ యూ లైక్ టు యునో టాక్ టు యూ అని చెప్తారు. సో ఇన్ కేస్ వి గో దేర్ ఆల్సో అక్కడికి వెళ్ళి కూడా ఏంటంటే వీ హ్యావ్ టు మేక్ షూర్ దాట్ వి హ్యావ్ అ ఫార్మల్ కాన్వర్సేషన్. ఓకే, యువర్ టోన్ షుడెంట్ గో క్యాజువల్, టోన్ క్యాజువల్ అవ్వకూడదు. మనం ఎలాబరేట్ ఎక్కువ నవ్వేయటం కానీ అలాంటివన్నీ కూడా మనం ఎగ్జైట్మెంట్ చూపించడం కానీ అనేది ఇట్ షుడెంట్ హ్యాపెన్. ఇట్ షుడ్ బి వెరీ వెరీ ఫార్మల్ ప్రొఫెషనల్. ఇట్ షుడ్ బి వేర్ ఎవర్ వీఆర్ ఇంటర్వ్యూ అనగానే ఆ ప్రొఫెషనల్ ఫార్మల్ అనేది వచ్చేయదు, బట్ అట్ ద సేమ్ టైం రిలాక్స్ గా కూడా ఉండాలి. అందుకని భయపడిపోయి నర్వస్ గా అలా కూడా ఉండకూడదు, ఫ్రీగా ఉండాలి, ఫార్మల్ గా ఉండాలి. దాట్ యూ షుడ్ లర్న్. ఐ హోప్ ఐఎమ్ క్లియర్. సో ఫ్రీగా ఉండాలి, ఫార్మల్ గా ఉండాలంటే ఏంటి? ఫ్రీగా ఉండాలి, మన బాడీ లాంగ్వేజ్ ఎలా ఉండాలి తెలుసుకోవాలి. ఓకే, మనం చూసాం కదా సెకండ్ సెకండ్ సెషన్ అప్పుడు బాడీ లాంగ్వేజ్ ఎలా ఉండాలి. సో అవన్నీ పాటించాలి. అట్ ద సేమ్ టైం మన టోన్, ఇప్పుడు మనం చూసుకున్నాం కదా ఇలాంటివన్నీ చెప్పాలి, మన ఇంట్రడ్యూస్ టాపిక్ అంటే ఒక స్ట్రక్చర్ ఉండాలి మన స్పీచ్ లో. వాళ్ళు అడిగిన దానికి సూటిగా సమాధానం చెప్పాలి, రిలెవెంట్ గా ఉండాలి, అడిగిన దాన్ని కరెక్ట్ గా అర్థం చేసుకుని ఆన్సర్ చేయాలి. ఆల్ దీస్ థింగ్స్ మ్యాటర్ అలాట్. సో దీస్ ఆర్ ద స్మాల్ స్మాల్ టిప్స్ విచ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ ఒక ఇంటర్వ్యూలో మీరు ఫేస్ చేసి మీకు జాబ్ రావాల్సిందానికి కారణం అంతా ఇలాంటివి ఉంటాయి. ఇలాంటి ఎంత దెర్ ఆర్ సో మెనీ పీపుల్ యు నో హూఆర్ ఇన్ నైన్ పాయింట్స్ 9.8 పాయింట్స్ అలాంటి అన్ని వచ్చిన వాళ్ళు ఉన్నారు, బట్ ఈ కమ్యూనికేషన్ కానీ ఇటువంటి అన్ని ఫాలో చేయకుండా లైక్ యునో ఇఫ్ దే డోంట్ నో హౌ టు గో అబౌట్ అన్ ఇంటర్వ్యూ దే విల్ నాట్ బి టేకన్. ఎంత మీరు ఎంత ఎక్కువ హార్డ్ వర్క్ చేసి ఎంత చదువుకున్నా కూడా
ఎంత హై మార్క్స్ వచ్చినా కూడా దీస్ థింగ్స్ ఆర్ ఆల్సో వెరీ ఇంపార్టెంట్ సో వీ షుడ్ రిమెంబర్ దట్ ఓకే ఐ హోప్ ఐఎమ్ క్లియర్ so yes so here is what what do you call the formal conversations in various scenarios even here we follow all these points when we are talking without our knowledge we will be talking manaku teliyakunde maatladutu untam inka koncham further ga dani teeskellali okay so mini presentations anedi mana life lo chestu untam kada already we are doing it daniye manam oka interview gaani formal presentation gaani vaadukochu same skill e adi kuda so eppudu kuda presence of mind anedi chaala important we all need some presence of mind when we are you know talking to another person in a formal way formal ga maatladetappudu presence of mind chaala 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 important okay so we will look into what are the things okay that is really needed for to answer a question in an interview okay so first thing is you have to understand the question a question enduku adugutunnaru why that hr is asking that question and telisinappudu automatically manaku answer vachestundi so we are going to yesterday we discussed you all discussed a few questions kada here today again we are going to put that question our questions le edo okati we will take it up and we will see how we can answer it better using all these things so suppose interviewer okay candidate interviewer is the candidate is there so now just give me a minute or so ఫస్ట్ ఇంటర్ క్యాండిడేట్ ఇంటర్వ్యూర్ క్వశ్చన్ అడగగానే ఫస్ట్ ఏంటంటే ఆ క్వశ్చన్స్ అండ్ వర్డ్స్ అడుగుతారు కదా ఇంటెన్షన్ ఏంటి ఆ క్వశ్చన్ ఇంటర్వ్యూర్ అడగడానికి ఎందుకు అడుగుతున్నారు క్వశ్చన్ అడుగుతున్నారు ఎందుకు అడుగుతున్నారు ఓకే then ఆయన see ఆ క్వశ్చన్ ని క్వశ్చన్ లాగా విని ఆన్సర్ అనేది కాదు ఇంటోనేషన్ అంటే ఆయన అడిగిన ఇప్పుడు హెచ్ఆర్ అడిగిన క్వశ్చన్ లో ఆయన ఏం ఎందుకు అడుగుతున్నారు ఒకటి ఇంటెన్షన్ ఆయన ఇంటెన్షన్ ఏంటంటే ఎందుకు అడగొచ్చు ఇటువంటి క్వశ్చన్ ఏం కావాలని అడుగుతున్నారు అని అడగొచ్చు ఇంకోటి ఏంటంటే ఆయన వాయిస్ లో ఉన్న ఇంటోనేషన్ ఏంటి అది తర్వాత ఆ ఇంటర్వ్యూ ఒక బాడీ లాంగ్వేజ్ సో ఇవన్నీ కూడా మనం ఒకసారి అర్థం చేసుకుని చేసుకుంటే ఇట్ విల్ బి ఈజీ ఫర్ us టు ఆన్సర్ దట్ క్వశ్చన్ ఓకే ఇప్పుడు సపోజ్ లెట్ us టేక్ వన్ క్వశ్చన్ నిన్న మనం అడిగిన దాంట్లో వాట్ ఆర్ యువర్ వీక్నెసెస్ అన్న క్వశ్చన్ సపోజ్ హెచ్ఆర్ ఇస్ ఆస్కింగ్ క్యాన్ యూ టెల్ మీ అబౌట్ యువర్ వీక్నెసెస్ ఆర్ క్యాన్ యూ కమ్ అవుట్ విత్ అబౌట్ యువర్ వీక్నెసెస్ అని అడుగుతారు వాట్ ఆర్ యువర్ వీక్నెసెస్ అన్న కూడా అడగచ్చు వాట్ ఎవర్ so how you will be able to answer this chapat I want one of you to answer this question or if possible ever we like andar kuda ee question answer cheyadan try cheyandi so kotta kotta sahithi can try chandana can try sindhu vacharu meer kuda meeru hr ipudu interview attend avutunnaru amma mimmalni hr adugutunnaru tell me about your weaknesses and meer em cheptaru so let's see yes go ahead come evaro okalu telugu lo cheppina parvaledu naake em problem em ledu telugu lo kuda cheppochu mee weakness enti ani nenu adugutunna nene hr anukuntunna okay na so chaala casual ga I'm asking what are your weaknesses
Please come up with your weakness. What is it you feel you know is pulling you down? అలా అడుగుతున్నాను. వాట్ ఎవర్, సరేనా? చెప్పండి, ఎవరో ఒకరు చెప్పండి. చందన, విల్ యు ఆన్సర్? లెట్ అస్ గివ్ అ ఛాన్స్ ఫర్ ఎవ్రీవన్. చందన, ఆర్ యు దేర్? ఓకే, సాహితి మీరున్నారా లేదా? సింధు, వాట్ అబౌట్ యు? ఎవరు? సాహితి, సూపర్, చెప్పం. టెల్ మీ యువర్ వీక్నెసెస్. నో, sometimes I will try to remember something but I will forget every time. That's that is your weakness. So you have a problem in remembering things, am I right? Okay, so marchipoye alavatu undi koncham. So ippudu HR adigina you will be giving that was the only one or inkemanna unda idi kaakunda weakness? That's it, ma'am. Okay, fine, superb. Thank you so much, Sahithi. Very nice. Devi, any answers from you? Okay, so Santish has given his weakness. So he can't do multitasking cheyalerantha. ఒక్క ఒకే ఐ మీన్ ఒక్క దాని మీద ఫోకస్ ఎక్కువ పెడతారంట. ఓకే, ఫైన్. మనీషా సేస్ ఐమ్ నాచురలీ షై ఫ్రమ్ హై స్కూల్ ఇన్ టు మై ప్రొఫెషనల్ ఎర్లీ ప్రొఫెషనల్ ఇంటరాక్షన్. ఓకే, బట్ నౌ టుడే ఐ డింట్ సీ మనీషా ఇస్ షై అట్ ఆల్. స్పోక్ వెరీ వెల్ మనీషా ఎర్లియర్. మీరు మాట్లాడారు కదా ఇంతగా? Right, it's okay. So weakness, okay. Your shyness prevented you to speak up in front of others. Wonderful, Manisha. But you have got a very good way of putting things, Telsa. So that has to be appreciated. Chala baga, I mean, your words are good, your sentences are good, your you know, the way you put words into sentences is also very good. You need not feel shy. You can just go ahead and say. Superb, actually. Okay, so andaru kuda inkoka chinna idi cheptanu ippudu andaru kuda mana weakness ni cheptu untam kada sir enduku interviewer mana weakness ni adugutaru can you intention enti interview oka intention enti aa question adigin daniki so question adigan ippudu interview oka intention enti chuddam what is the intention of the interviewer to know about us in every aspect, ma'am. Okay, to know about you in all aspect. Okay, where we feel low. Okay, Nagalakshmi, thank you for that also. Thank you, Sahithi. Kada inka ante na ee rendu intention ne untada inke emanna untada right? Actually he'll be asking you so that they want to know about you in every aspect. Yes, but why? Adi telisthene వాళ్ళు రేపు మీరు ఆ కంపెనీలో జాయిన్ అయ్యేటప్పుడు మీలో ఏమన్నా యునో ప్రాబ్లం ఉంటే మిమ్మల్ని తీసుకోవచ్చా తీసుకోకూడదా? సపోజ్ ద వీక్నెస్ విచ్ యూ గేవ్ ఇస్ వెరీ యునో సంథింగ్ లైక్ ఇప్పుడు మీరు అన్నారు కదా ఐ కాంట్ రిమెంబర్ థింగ్స్ అని, ఇట్ షుడెంట్ అఫెక్ట్ ద వర్క్ యూ డూ కదా. మేము మర్చిపోతాను అన్నారు, ఒక ఏదో ఒక వర్క్ ఇచ్చారు మీకు, సార్ మర్చిపోయాను అని అన్నారు అనుకోండి, అది వాళ్ళ కంపెనీని ఎఫెక్ట్ అవుతుంది కదా. సో దట్ ఇస్ ద రీజన్ దే ఆర్ ఆస్కింగ్ యూ. సో ఇప్పుడు దాన్ని మనం ఎలా చేయొచ్చు మకాని చెప్పాలి కదా. అర్థమైంది కదా నేను చెప్పేది? ఈ క్వశ్చన్ మన ఎట్లా ఆన్సర్ చేయొచ్చు అనేది నేను తీసుకొస్తున్నాను. ఇంటర్వ్యూర్ క్వశ్చన్ అడిగారు, ఏమి ఇంటర్న్షిప్ అడిగారు,
రేప్ మీరు ఇలా ఉన్నారనుకోండి, ఆయన కంపెనీ అక్కడ నిర్బంధిలో పడకూడదు. సపోజ్ మీ ఒకవేళ సమ్ పర్సన్స్ ఐఎమ్ లిటిల్ లేజీ వెన్ ఇట్ కమ్స్ టు డూయింగ్ ఫినిషింగ్ మై వర్క్ అంటారు, సమ్ టైమ్స్ ఐ కీప్ పోస్ట్ పోనింగ్ మై వర్క్ అంటారు, ఒక్కొక్కళ్ళు ఒక్కొక్కటి చెప్తారు. లైక్ సమ్మన్ సెట్ హియర్ లైక్ ఐ కాన్ స్పీక్ అప్ వెరీ క్విక్లీ, ఐఎమ్ వెరీ షై అంటారు. మిమ్మల్ని టీంలో వేస్తారంటే మీరు మాట్లాడకుండా కూర్చున్నారంటే మిగతా వాళ్ళకి ఇబ్బంది కదా. సో ఇలాంటివన్నీ మీలో ఉన్న ఆ వీక్నెస్ కంపెనీలో అడ్డంగిగా ఉంటుంది, వాళ్ళకి ప్రాబ్లం అవుతుంది మీలాంటివన్నీ. అందుకే ఆ ఇంటెన్షన్తోనే అడుగుతున్నారు అవునా. సో వాళ్ళు అడిగేటప్పుడు వాళ్ళ బాడీ లాంగ్వేజ్ ఎలా ఉంది, సో అవన్నీ కూడా అబ్జర్వ్ చేసుకోండి. వాళ్ళ టోన్, వాళ్ళ ఇంటర్నేషన్, క్యాజువల్గా అడుగుతున్నారా లేకపోతే చాలా సీరియస్గా అడుగుతున్నారు, లేకపోతే హౌ ఈస్ దేర్ ఇంటర్నేషన్, లైక్ హౌ దే ఆర్ ఆస్కింగ్, అవి కూడా అవి చూసుకోండి. దాని తగ్గట్టు మన ఆన్సర్ చేయండి. ఇప్పుడు సపోజ్ వాట్ ఏ వీక్నెస్ అడిగినప్పుడు మనకు అర్థమైపోయింది ఎందుకు అడుగుతున్నారు కదా. సో దీన్ని మనం ఎలా, హౌ టు ఆన్సర్ దిస్ క్వశ్చన్, హౌ కెన్ వి మేక్ ఇట్ ఇంప్రూవ్ దిస్. యు కాంట్ హైడ్ ఇట్, అంటే నాకు ఏ వీక్నెస్ లేదని కూడా చెప్పలే, ఎందుకంటే వీక్నెస్ అనేది అందరికీ ఉంటాయి, ఒకరికి వీక్నెస్ లేకుండా ఉండదు, రైట్? నోబడీ ఈజ్ పర్ఫెక్ట్, మే రైట్? సో హౌ కెన్ వి మేక్ ఇట్ ఆన్సర్ దెమ్ ఇన్ సచ్ అ వే దాట్ ఇట్ విల్ నాట్ యు నో దే విల్ బి దే విల్ థింక్ ఓకే ఫైన్ ఇట్స్ ఓకే ఈవెన్ దో దే హ్యావ్ దట్ ఐ కెన్ టేక్ దమ్ అని చెప్పినట్టు. ఎలా చేయొచ్చు దాన్ని, హౌ కెన్ వి ఆన్సర్ ఇట్? నౌ యూ యువర్ సెల్ఫ్ ఆర్ గోయింగ్ టు కమ్ విత్ ఎన్ ఆన్సర్, ఐఎమ్ నాట్ గోయింగ్ టు గివ్. You can do it. చూద్దాం. అర్థమైపోయిందంటే మనమే ఆన్సర్ చేసేవచ్చు ఏ క్వశ్చన్ అయినా ఎట్లాగ ఇచ్చినా కూడా. సో ప్రతి క్వశ్చన్ ప్రతిదీ మనం మీరు డిస్కస్ చేయలేము. సో కానీ ఏ క్వశ్చన్ వచ్చినా ఎలా ఆన్సర్ చేయాలని అర్థమైపోయింది అనుకోండి, మీరే చేసేసుకుంటారు. ఇంకా ప్రతిదీ మనం డిస్కస్ చేయక్కర్లేదు. ఎక్కడన్నా ఒక డౌట్ ఉంటే నో ప్రాబ్లం, వీ విల్ డెఫినెట్లీ డిస్కస్ దట్. ఓకే చెప్పండి, ఇప్పుడు మీరే చూద్దాం. If you are not able to get it, I will, of course, I will tell. Go ahead. All of you give it a thought. Aalochinchandi. ఎస్, ఎనీ వన్ ఆలోచించారా, చెప్తారా? గైస్ హలో, స్టిల్ థింకింగ్? సరే, లెట్స్ నాట్ వేస్ట్ టైం. ఐ విల్ జస్ట్ గివ్ యూ అ స్మాల్ హింట్. ఇక్కడ ఏంటంటే, మీరు ఒకవేళ వీక్నెస్ ఇలాంటివన్నీ ఉందనుకోండి, సపోజ్ ఇందాక అన్నారు కదా మనీష వాజ్ సేయింగ్ ఐఎమ్ లిటిల్ షై, మనీష యువదవన్ వాజ్ సేయింగ్ కదా ఐఎమ్ లిటిల్ షై ఇన్ యునో యూజువలీ స్పీకింగ్, బట్ గివ్ అ సొల్యూషన్ ఫర్ వాట్ యు ఆర్ డూయింగ్, అంటే ఆ షైని ఓవర్కమ్ చేస్తున్నాము అని వెంటనే ఒక ఎగ్జాంపుల్ ఇవ్వండి ఆర్ సిచ్యువేషన్ చెప్పండి. I know, I have understood that I am a shy person, so I wanted to work on that. As part of that, what I am doing now is I interact with as many people as possible. So whenever I attend an online session, I interact, try to interact. I make myself to talk to someone, some stranger, whoever is there. So slowly I am coming out of my shyness. That will do. Chapte chal. ఓకే, సో దిస్ పర్సన్ ఇస్ వర్కింగ్ టువర్డ్స్. సో మనకి ఏం ఉన్న వీక్నెస్ అప్పుడు మనం ఏదో దాన్ని ప్రయత్నం చేస్తున్నాము అది మారడానికి అనేది అక్కడ అర్థమవుతుంది, రైట్? సో ఆ వీక్నెస్ ని మనం ఓవర్కమ్ చేస్తున్నాము, కొంచెం కొంచెం ఓవర్కమ్ చేస్తున్నాను. ఫర్ ద పాస్ట్ 2 months ఐ హ్యావ్ బీన్ డూయింగ్ దిస్. Or communication anukondi, I was not very good in my communication earlier, but I have been attending online classes, or I have been going to classes, offline classes, and I'm taking lessons, and every day I'm making sure that I form a sentence and I practice myself over and over. Now so now I am a little better, now I can converse better. Maybe another 6 months I can do it very well.
ఓకే అర్థమైందా? సో ఈ ఇంటర్వ్యూ క్వశ్చన్స్ అంతమ్మా ఇంకొక చిన్న టెక్నిక్ ఏం చెప్తున్నానంటే, ఇంటర్వ్యూ క్వశ్చన్స్ అన్ని కూడా ఇంగ్లీష్ లోనే ఆన్సర్ చెయ్యాలని రూల్ లేదు. నో రూల్ దట్ యు హ్యావ్ టు ఆన్సర్ ఇన్ ఇంగ్లీష్. తెలుగులో కూడా చెప్పొచ్చు. అంటే నేను కమ్యూనికేషన్ అనేది నాకు అంత పెద్దగా రాదు, ఇది వరకు నాకు అంత పెద్దగా వచ్చేది కాదు, కానీ ఈ మధ్య నేను కొంచెం క్లాసెస్ అటెండ్ అవుతున్నాను, యూనో సెంటెన్సెస్ కూడా ఫామ్ చేస్తున్నాను, చాలా వరకు అందరితో మాట్లాడి అలవాటు చేసుకుంటున్నాను. కాబట్టి నేను అనుకుంటున్నాను ఇంకొక 2-3 మంత్స్ లో నేను చాలా బాగా మాట్లాడతాను అనుకుంటున్నాను. దట్స్ ఆల్, జస్ట్ గివ్ దెమ్ దట్. చాలు, ఇది ఇంగ్లీష్ లో మాట్లాడాలని రూల్ లేదమ్మా, మీరు తెలుగులో చెప్పొచ్చు, నథింగ్ రాంగ్ అట్ ఆల్. ఓకే, కాకపోతే స్టార్ట్ చేసేటప్పుడు కొంచెం ఇంగ్లీష్ సెంటెన్స్ తో స్టార్ట్ చేస్తే ఎఫెక్టివ్ గా ఉంటుంది. ఓకేనా? అండ్ ఇంకోటి ఏంటంటే, వాళ్ళని అడగండి ఒకసారి, ఒకవేళ వాళ్ళు వచ్చిన హెచ్ఆర్ కి తెలుగు అర్థం అవ్వకపోయింది అనుకోండి, మన తెలుగులో మాట్లాడలేము కదా, సో అందుకే ఒకసారి అడగండి, కెన్ ఐ స్పీక్ ఇన్ లోకల్ లాంగ్వేజ్, కెన్ ఐ స్పీక్ ఇన్ తెలుగు, కెన్ ఐ స్పీక్ ఇన్ హిందీ, అలా అడగండి. ఇట్స్ ఓకే, వాళ్ళు సరే అన్నారంటే వీ కెన్ ఆల్వేస్ గో అండ్. అర్థమైందా? క్లియర్ గైజ్? ఐ ఆల్ ఓకే విత్ దిస్? అర్థమవుతుందా నేను మాట్లాడేది, నేను చెప్పేది? గుడ్, థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్. ఓకే బాయ్. రైట్, సో ఈ వీక్నెస్ అనే క్వశ్చన్ ఇలా ఆన్సర్ చేస్తే బెస్ట్ అమ్మా. ఎలా, వాళ్ళు ఎందుకు అడుగుతున్నారని అర్థమైంది కదా, వాళ్ళ కంపెనీలు రేపు ప్రాబ్లం రాకూడదు. సో ఇలా చెప్తే వాళ్ళ కంపెనీలు రేపు ప్రాబ్లం రాదు కదా, మీరు కొంచెం ఇంప్రూవ్ అయినట్టే కదా, ఇంకా కొద్ది కొద్దిగా నేర్చేసుకుని మారుతారు అనేది వాళ్ళకు నమ్మకం వస్తుంది. ఓకేనా? రైట్, సో నెక్స్ట్ అయిపోయింది. సో సిచ్యువేషన్ కాంప్రహెన్షన్ ఇన్ క్వశ్చన్ ఆర్ సిచ్యువేషన్ కాంప్రహెన్షన్ ఇన్ అన్ ఇంటర్వ్యూ, అంటే ఒక ఇంటర్వ్యూలో ఉన్న ఆ అండర్స్టాండింగ్ కెపాసిటీ, అంటే మొత్తం అండర్స్టాండింగ్, ఆ ఇంటర్వ్యూయర్ క్వశ్చన్ అడుగుతున్నారు, ఏ ఉద్దేశంతో అడుగుతున్నారు, ఎలాగ అడుగుతున్నారు, ఆయన అడిగేటప్పుడు ఆయన బాడీ లాంగ్వేజ్ ఎలా ఉంది, ఇవన్నీ కూడా కొంచెం మనం దృష్టిలో పెట్టుకొని మనం ఆన్సర్ చేస్తే ఇట్ విల్ బి వండర్ఫుల్. ఓకేనా? మన ఆన్సర్ అనేది చాలా బాగా వస్తుంది. అర్థమైంది కదా? ఓకే, సో ఇది మన గుర్తు ఉనిందంటే, ఇవన్నీ మనం చూసుకుంటే, క్వశ్చన్ ఏం అడుగుతున్నారు, ఏ ఉద్దేశంతో అడుగుతున్నారు, ఎలా అడుగుతున్నారు, వాళ్ళ బాడీ లాంగ్వేజ్ ఎలా ఉంది అడిగేటప్పుడు, ఇవన్నీ కూడా మన దృష్టిలో పెట్టుకున్నాం అనుకోండి, మనం ఏ క్వశ్చన్ అన్నా కూడా అంటే రెడీ అవ్వచ్చు ఇంటర్వ్యూ. ఖచ్చితంగా మనం చక్కగా ఆన్సర్ చేయగలం, ఓకే, మనకేం ప్రాబ్లం ఉండదు. అండ్ ఆ క్వశ్చన్ ఇంకా నెక్స్ట్ ఎలా అడుగుతారు, ఏం అడుగుతారు, మనం దాన్ని ఎలా ఆన్సర్ చేయొచ్చు అనేది ముందే కూడా మనం కొంచెం ఒక ఆలోచనలో పెట్టుకోవచ్చు. అండ్ ఇంకా కూడా ప్రెసెన్స్ ఆఫ్ మైండ్ అక్కడ మనకు వచ్చేస్తూ ఉంటుంది ఆటోమేటిక్ గా. ప్రెసెన్స్ ఆఫ్ మైండే కావాలి మనకు అక్కడ ఎప్పుడు కూడా ఒక క్వశ్చన్ ఆన్సర్ చేయడానికి, అంటే వాళ్ళని మనం చూస్తూ ఆన్సర్ చేయాలి. ఓకే, ఐ హోప్ ఐఎమ్ క్లియర్. సో నెక్స్ట్ ఇంకొక టిప్ ఏంటంటే, గుర్తు పెట్టుకోవాల్సింది ప్రెసైజ్ గా ఉండాలి, మన ఇచ్చే ఆన్సర్ కరెక్ట్ గా ఉండాలి. ఓకే, అంటే పర్ఫెక్ట్ అని చెప్పలేము, ఏది ఏ ఆన్సర్ పర్ఫెక్ట్ కాదు. ఓకేనా? పర్ఫెక్ట్ అనేది చెప్పలేము, ఒకరొకరికి ఒక్కొక్కటి కరెక్ట్ గా ఉండొచ్చు. మీకు మీకు తగ్గట్టు మీకు ఏది కరెక్ట్ అనిపిస్తుందో అది మీరు చేయాలి. ప్రిసైజ్ అంటే ఏంటి, ఇక్కడ వర్డ్స్ అనేది మంచిగా వాడాలి, మంచి వర్డ్స్ వాడాలి. తర్వాత మీ ఆన్సర్ అనేది లాజికల్ గా ఉండాలి, అంటే దానికి సంబంధించి ఉండాలి, అడిగిన క్వశ్చన్ కి సంబంధించి ఉండాలి, లాజికల్ గా ఉండాలి, ప్రూఫ్ ఉండాలి మెయిన్ గా. ఇందాక మనం చూసాం కదా, స్ట్రెంగ్త్ అడిగినప్పుడు, వీక్నెస్ అడిగినప్పుడు మనం ఒక ప్రూఫ్ అనేది ఇస్తూ రావాలి. సో ఆ లాజికల్ ఉండాలి, లాజికాలిటీ ఉండాలి అక్కడ, సీక్వెన్స్ ఉండాలి. చెప్పిన దానికి అక్కడ ఒక పాయింట్, ఇక్కడ ఒక పాయింట్ అలా మాట్లాడలేము కదా, కరెక్ట్ గా ఫస్ట్ ఇది, తర్వాత ఇది, తర్వాత ఇది, అలా రావాలి అన్నమాట. ఓకే, సో సపోజ్ వాళ్ళు మిమ్మల్ని అడిగారనుకోండి, ఏమడగచ్చు, ఫస్ట్ సెకండ్ కి any questions they ask, so you can always go by the structure. Ante first this happened, suppose me gunchi edo ok incident cheppandi antaru, so whatever happened, or tell me some
decisions you have taken, some tell me some problem you have faced ilan adiginappudu oka sequence undali. So initial ga problem idi ayyindi, first nenu ela chesanu, na ye step teeskunanu, tarvata em ayyindi, ala oka sequence ga cheppukuntu raavali. Adi chaala important. మీరు మాట్లాడేటప్పుడు అది ప్రాక్టీస్ చేసుకోవాలి. మీకు ఒకవేళ ఏమైనా డౌట్ ఉన్నింది, మేడం నాకు ఈ ఆన్సర్ నాకు సరిగా రాలేదు ఏమైనా చెప్పగలరా మీరు అంటే డెఫినెట్ గా చెప్తాను. మీరు ఒకసారి మెసేజ్ అన్నా పెట్టండి, లేకపోతే ఫోన్ అన్నా చేయండి, డెఫినెట్లీ ఐ హెల్ప్ యూ, డోంట్ వరీ. ఓకేనా? రైట్. సో సీక్వెన్సింగ్ గా ఉండాలి, ఎందుకంటే ఐ కాంట్ గివ్ యూ అ పర్టిక్యులర్ ఆన్సర్ అనేది, ఇది మీ ఓన్ కాబట్టి మీరే ఇచ్చుకోవాలి ఆన్సర్ కదా. ఓకే, సపోజ్ ఎవరో మొన్న అన్నారు క్రికెట్ మ్యాచ్ లో ఏదో సంథింగ్ ఐ వాజ్ యునో హ్యాండ్లింగ్ ద డిస్ప్యూట్ అని అని ఎవరో చెప్పారు, హ్యాండ్లింగ్ ద డిస్ప్యూట్ ఇన్ ద క్రికెట్ మ్యాచ్ అని. సో హౌ ఇట్ హ్యాపెన్, ఇప్పుడు ఐ జస్ట్ గివ్ యూ అన్ ఎగ్జాంపుల్. సపోజ్ హెచ్ఆర్ ఇస్ ఆస్కింగ్ వాట్ హాస్ యునో ప్రాబ్లమ్ యూ హ్ ఫేస్ సో ఫార్ అండ్ హౌ డిడ్ యూ డీల్ విత్ ఇట్ అని అడిగారు. సో దేర్ వాజ్ అ డిస్ప్యూట్ ఇన్ ద క్రికెట్ మ్యాచ్ అండ్ ఐ హ్యాండిల్డ్ ఇట్ వెరీ వెల్ అని చెప్తే వాళ్ళకి ఏమన్నా అర్థం అవుతుందా? జస్ట్ టెల్ మీ, ఆ హెచ్ఆర్కి ఏమనిపిస్తుంది అలా ఆన్సర్ చేస్తే? ఏం అర్థం అవుతుంది? సో మళ్ళీ క్వశ్చన్ అడగాల. సో క్వశ్చన్ మీద అడిగి అడిగి మన దగ్గర నుంచి ఆన్సర్ రాకూడదు కదా. సో మనం ఏంటంటే ముందే బయట పెట్టాం. సో ఇట్ సో హ్యాపెన్ దట్ వెన్ వీ వర్ ప్లేయింగ్ క్రికెట్ దేర్ వాస్ అ స్మాల్ డిస్ప్యూట్ బిట్వీన్ మై ఫ్రెండ్స్, టూ ఆఫ్ మై అదర్ ఫ్రెండ్స్, అంటే మా మేము క్రికెట్ ఆడుతున్నప్పుడు ఒక ఇద్దరు అక్కడ చిన్న గొడవ పడ్డారు. సో నేను మధ్యలో వెళ్ళి వాళ్ళతో మాట్లాడి దేని గురించి అంటే అవుటా కాదా అని డౌట్ వచ్చింది, సంథింగ్ లైక్ దట్, ఒకటి అవుట్ అంటున్నాడు ఒకటి కాదంటున్నాడు. సో నేనేమన్నానంటే ఒకసారి ఇంకా ఇద్దరు ముగ్గురిని అడుగుదాం, అందరు చూసారు కదా, అందరిని అడుగుదాం, అందరిని అడిగి ఒక డెసిషన్కి వద్దాం అని చెప్పి ఆ డిస్ప్యూట్ ని నేను సాల్వ్ చేశాను. జస్ట్ అ స్మాల్ ఎగ్జాంపుల్ వాట్ ఎవర్ ఐ కుడ్ థింక్ ఆఫ్. సో అలా మనం చెప్పొచ్చు. సో అక్కడ ఆ ప్రాబ్లమ్ని నేను ఇనిషియేటివ్ తీసుకుని నేను వెళ్ళి చేశానంటే ఇట్ ఇస్ సంథింగ్ విచ్ యూ డిడ్, యూ సాల్వ్ ద ప్రాబ్లమ్ రైట్. సో అటువంటి అన్ని కూడా యూ క్యాన్ సీ, చెప్పేటప్పుడు ఆ సీక్వెన్స్ కనపడాలి. అర్థమైందా? అండ్ గ్రామర్ ఒకటి కరెక్ట్, మీరు ఇంగ్లీష్లో మాట్లాడితే గ్రామర్ కరెక్ట్గా మాట్లాడండి, సింపుల్ సెంటెన్స్ మాట్లాడండి, పెద్ద పెద్ద వర్డ్స్ యూజ్ చేసేయాలి, పెద్ద సెంటెన్స్ మాట్లాడేయాలని అనుకో మాట్లాడి, స్మాల్ సెంటెన్సెస్ విత్ అ వెరీ సింపుల్ వర్డ్స్ చాలు మీరు చెప్పడానికి. ఓకేనా? దాని తర్వాత యూ హ్యావ్ టు డూ దిస్, ఓకే, దెన్ రెలెవెంట్ గా ఉండాలి. వాళ్ళు అడిగిన క్వశ్చన్ కి తగ్గట్టు మన సమాధానం ఉండాలి. వాళ్ళు ఏదో క్వశ్చన్ అడిగి మన ఏదో సమాధానం చెప్పడం అనేది ఇట్ ఇస్ నాట్ కరెక్ట్. ఓకే, అర్థమైందా? ఐ హోప్ ఐఎమ్ క్లియర్. ఓకే, I hope I am clear, all of you understood. Any doubts? ఇక్కడ ఏదైనా డౌట్స్ ఉంటే చెప్పండమ్మా. ఓకే, సతీష్ ఇస్ క్లియర్. ఓకే, సో గుడ్ వొకాబులరీ, యూజింగ్ ద రైట్ వర్డ్స్, లాజికల్ సెన్సిబుల్ గా ఉండాలి మీ ఆన్సర్, అంటే దాంట్లో ఒక సెన్స్ ఉండాలి ఆన్సర్ లో. ఒక ఏదో అడుగుతున్నారనేసి మనం ఏదో ఒకటి మాట్లాడకూడదు, దాంట్లో ఒక సబ్స్టెన్స్ ఉండాలి, ఒక పాయింట్ ఉండాలి మనం చెప్పిన దాంట్లో కదా. అది తర్వాత సీక్వెన్స్ ఫస్ట్ సెకండ్ థర్డ్ అట్లా ఏదైనా చెప్పడం, గ్రామర్ బాగుండాలి, దానికి తగ్గట్టు ఉండాలి, అండ్ టు ద పాయింట్ గా ఉండాలి. ఏదో క్వశ్చన్ అడిగారని స్టోరీలు చెప్పుకుంటూ వెళ్ళకూడదు. ఓకే, ఎలాగో అప్పుడెప్పుడో ఇలా జరిగింది, నేను కాలేజ్లో స్కూల్లో చదువుతున్నప్పుడు క్లాస్కి వెళ్తూ ఉన్నాను అప్పుడు ఇలా జరిగింది. డోంట్ బీట్ అరౌండ్ ద బుష్, జస్ట్ గో కరెక్ట్లీ టు ద పాయింట్, దిస్ ఇస్ వాట్ హ్యాపెన్, దిస్ ఇస్ వాట్ హ్యాపెన్, ఫినిష్. ఓకే, ఎందుకంటే దే డోంట్ హ్యావ్ మచ్ టైమ్ ఇంటర్వ్యూలో, మీకు తెలిసే ఉంటుంది అంత టైం వినే ఓపిక పేషెన్స్ ఎవరికి ఉండదు. ఓకే, రైట్, దిస్ అ వెరీ ఇంపార్టెంట్ థింగ్. ఒకటి ఇంటోనేషన్ అండ్ ఆడబిలిటీ అన్నారు. ఇంటోనేషన్ అంటే మీ వాయిస్ ఎలా ఉండాలి, కరెక్ట్ గా పిచ్ పైకి వెళ్ళి ఎక్కడ పైకి వెళ్ళాలో పైకి వెళ్ళడం, ఎక్కడ కిందకి రావాలో కిందకి రావడం, ఎక్కడ స్ట్రెస్ ఇవ్వాలో అక్కడ స్ట్రెస్ ఇవ్వడం, తర్వాత ఎంత రిధం ఉండాలో అంత రిధం ఉండడం అనేది చాలా ఇంపార్టెంట్ మనం మాట్లాడేటప్పుడు. ఓకే, ఇప్పుడు సపోజ్ కొందరు ఉంటారు, జస్ట్ నేను ఒక ఎగ్జాంపుల్ చెప్తాను, లైక్ ఒక వాయిస్ లో మొనోటనస్ అంటారు,
మొనోటనస్ అంటే ఒక టోన్ లేని వాయిస్ అనమాట, ఒక టోనే ఉంటుంది, అప్స్ అండ్ డౌన్స్ ఉంటుంది ఆ వాయిస్. ఎట్లా అంటే అండర్స్టాండ్ ద నేచర్ ఆఫ్ యువర్ వాయిస్, అప్స్ అండ్ డౌన్స్ వైల్ యూ స్పీక్, ఎంఫసైజ్ ఇంపార్టెంట్ వర్డ్స్, అలా వెళ్తూ ఉంటుంది. సో దట్ విల్ నాట్ డూ. సో యూ హ్యావ్ టు హ్యావ్, ఇప్పుడు నేను మాట్లాడుతున్నప్పుడు ఎక్కడెక్కడ స్ట్రెస్ ఇస్తానో చూడండి, వేర్ ఇట్ ఇస్ ఇంపార్టెంట్ దేర్ ఐ విల్ గివ్ యువర్ స్ట్రెస్. సో ఐ విల్ గివ్ యువర్ స్ట్రెస్. ఎక్కడ నాకు స్ట్రెస్ వచ్చింది, ఎక్కడ నేను చెప్పాలో ఆ వర్డ్ మీరు ఖచ్చితంగా బాగా వినాలి అన్నప్పుడు అక్కడ నా స్ట్రెస్ చేశాను, రైట్. సో ఎప్పుడు ఒక పని చేయొచ్చు మీరందరూ కూడా, యూ కెన్ రికార్డ్ యువర్ వాయిస్, ఓకే, వెన్ ఎవర్ పాసిబుల్. ఇప్పుడు ఆన్సర్స్ అంతా ఉన్నాయి కదా, ఐ హావ్ గివెన్ యూ సమ్ సెట్ ఆఫ్ క్వశ్చన్స్ కదా, మీరేం చేయండి అంటే ఈ ఆన్సర్స్ అన్ని కూడా మీరు ఆన్సర్ చేస్తే అన్ని ప్రతిదీ కూడా ఒకసారి రికార్డ్ చేసి పెట్టుకోండి. ఏది ఏం అడుగుతారని మనకు తెలియదు కదా, అట్లీస్ట్ టు సమ్ ఎక్స్టెంట్ ఒక 10 questions కో 20 questions కో మీరు ఏం చేస్తారంటే రికార్డ్ చేసుకోండి మీ వాయిస్ ని, ఆన్సర్ చేయండి, ఆన్సర్ చేసి వినండి హౌ యూ ఫైండ్ ఇట్. ఇప్పుడు మనం మాట్లాడేటప్పుడు మనం ఒక్కొక్కసారి మనకు అర్థం కాదు, వింటుంటే మనకు అర్థమవుతుంది. సో రికార్డ్ చేసి వినండి, ఎలా ఉంది నా టోన్, ఎలా మాట్లాడుతున్నాను, నా వాయిస్ ఎలా అనిపిస్తుంది, పైకి కిందకి వస్తుందా లేకపోతే అలాగే వెళ్ళిపోతున్నానా, ఎక్కడ ఎంఫసైజ్ చేసేయాలి, అక్కడ చేస్తున్నానా, స్ట్రెస్ ఇస్తున్నానా లేదా, ఇవన్నీ కూడా ఒకసారి చూసుకోండి, ఓకే. సో పిచ్ అంటే అప్స్ అండ్ డౌన్స్ ఇన్ యూర్ స్పీక్, వెన్ యూ స్పీక్, ఓకే. అప్స్ అండ్ డౌన్స్ చూడు, అప్ అన్నప్పుడు అప్ అన్నాను, డౌన్ అన్నప్పుడు డౌన్. సో అలాంటి ఒక పిచ్ అనేది రావాలి మన వాయిస్ లో, ఓకే. ఎంఫసైజ్ ఇంపార్టెంట్ వర్డ్, సపోజ్ మీరు ఎలా చెప్తున్నారు, ఐ ఓకే, డ్యూరింగ్ ద స్పోర్ట్స్ సెషన్ డ్యూరింగ్ మై స్కూల్ డేస్ ఐ గాట్ ఫస్ట్ ప్లేస్ ఇన్ రన్నింగ్ రేస్. సో ఆ ఫస్ట్ ప్లేస్ అనేది కొంచెం ఎంఫసైజ్ చేస్తున్నాం, రన్నింగ్ రేస్ అనేది ఎంఫసైజ్ చేస్తున్నాం. వాళ్ళు వినేటప్పుడు ఆ పాయింట్స్ వింటే చాలు, ఓకే రన్నింగ్ రేస్ ఫస్ట్ ప్లేస్ చాలు, ఇంకా మిగతా అన్ని పెద్దగా వాళ్ళకి అవసరం ఉంటుంది. సో అక్కడ ఎంఫసైజ్ ఆ స్ట్రెస్ అనేది పడుతుందా చూసుకోండి. దెన్ రిథమ్, సో ఎక్కడెక్కడ ఆగాలో అక్కడక్కడ ఆగి ఒకే ఫ్లో కాకుండా ఆగి ఆగి మాట్లాడాలి, రైట్. సో వన్ మోర్ క్వశ్చన్ వీ విల్ టేక్, ఈసారి నేను క్వశ్చన్ తీసుకుంటాను, దీని ఎవరో ఒకరు ఈ వాయిస్ కరెక్ట్ గా వస్తుందా నేను చూస్తాను. యూ షుడ్ ఆన్సర్ బట్ ఎలాబరేట్లీ యూ షుడ్ ఆన్సర్ అండ్ వీల్ సీ వెదర్ ద వాయిస్ ఇస్ కమింగ్ అవుట్ గుడ్, ఓకేనా. ఓకే, సో ద క్వశ్చన్ ఇస్ ఓకే, ఆర్ యూ ఓకే ఫర్ రీలొకేషన్ అండ్ వై. మై క్వశ్చన్ ఇస్ ఆర్ యూ ఓకే మహేష్, ఓకే యూ కెన్ లీవ్ మహేష్, నో ప్రాబ్లం, బట్ ఇంకేదైనా డౌట్స్ ఉన్నాయి యూ కెన్ ఆస్క్ మీ, ఐఎమ్ ష్యూర్ యూ కెన్ డూ ఇట్, గుడ్ గుడ్, నో ప్రాబ్లం. సో వేరే ఎవరున్నా మిగతా వాళ్ళు, సో వాట్ యూ కెన్ డూస్, ఐఎమ్ గోయింగ్ టు ఆస్క్ యూ దిస్ క్వశ్చన్, సీ ఐ జస్ట్ పుట్ ఇట్ ఇన్ ద చాట్ బాక్స్, ఒకవేళ మీకు నాది అర్థం అవ్వకపోతే, ఆర్ యూ ఓకే ఫర్ రీలొకేషన్, and why. So this is my question, okay na. Ippudu deeniki answer ela undalante mee tone undali, mee voice, mee tone, mee stress anni correct ga akkada raavali. Let us see how you will you know say. Evaro okaru teeskondi aa question ni answer cheyandi, aa answer kuda manu discuss chesukochu. Two in one. ఓకే, సో ఎవరు చెప్తారు ఆన్సర్, ఆర్ యూ ఓకే ఫర్ రీలొకేషన్ అంటే, హూస్ గోయింగ్ టు గివ్ మీ ది ఆన్సర్? ఈశ్వర్, విల్ ఆస్క్ ఈశ్వర్. యెస్టర్డే ఈశ్వర్ డెంట్ కమ్ టు ద క్లాస్, టుడే హీస్ దేర్. చెప్పండి, సాయి కుమార్ మీరు కూడా చెప్తారా? గుడ్ ఈవినింగ్ మ్యామ్. Hello. Yes, Ishwar. Awesome. Very nice. Yeah, go ahead. I can't, ma'am. Hey, Mindy.
ఆర్ యూ ఓకే ఫర్ రీలొకేషన్ సో ఐఎమ్ ఆస్కింగ్ యూ దిస్ నేను ఇప్పుడు మీకు జాబ్ ఇవ్వాలనుకుంటున్నాను సో ఆర్ యూ ఓకే ఫర్ రీలొకేషన్ అండ్ వై డూ యూ థింక్ సో Yes, I am okay for the relocation in my job role. Okay. And I will work at any location comfortably and will help for the company's growth. Awesome. Very nice. Wonderful, Ishwar. Very good. Superb. Nice answer you gave. Yes. Thank you, ma'am. Yes. So first we need to understand why this person asked this question. Enduku adugutunnaru ante vaallaku branches bold places lo untayi. సో వేకన్సీ ఎక్కడైనా ఎప్పుడన్నా రావచ్చు సో మీరు అటువంటి దీనికి ఫ్లెక్సిబుల్ గా ఉంటే ఎందుకంటే వాళ్ళకు వచ్చిన క్యాండిడేట్స్ ని వాళ్ళు దే వాంట్ టు పుట్ దెమ్ ఇన్ ఎనీ ప్లేస్ దే వాంట్ సో ఇఫ్ యు ఆర్ ఫ్లెక్సిబుల్ ఫర్ రీలొకేషన్ దెన్ దే విల్ బి హ్యాపీలీ టేకింగ్ సో దాట్ ఇస్ ద రీజన్ దే ఆర్ ఆస్కింగ్ సో అక్కడ మీకు అర్థమైపోతుంది కాబట్టి ఎస్ యువర్ వాయిస్ వాజ్ గుడ్ క్వైట్ ఆడిబుల్ అండ్ గుడ్ అండ్ ఇంటర్నేషన్ వాజ్ నైస్ గుడ్ సో యూ హ్యావ్ టు మేక్ షూర్ దట్ యు ఆర్ doing it like that. Yes, I am okay. I'm definitely, you know, I can go wherever and I'm sure I will adjust wherever, you know, which, I mean, I will definitely make sure that I will make myself comfortable. Very nicely you said that word, Ishwar. I'll make myself comfortable wherever I go, whichever situation it may be, I can work in a better way. Okay, super. So that is very nice. సో టోన్ ఇంటర్నేషన్ ఆడబిలిటీ ఇస్ ఇంపార్టెంట్ సో అందరు కూడా ప్రాక్టీస్ చేసుకుంటూ ఉండండి ఎలా ఉంటుంది మీ వాయిస్ అనేది ఐఎమ్ షూర్ ఇట్ విల్ బి వెరీ నైస్ బట్ ఓన్లీ థింగ్ ఇస్ ఒక్కొక్కసారి అలా లోపలికి వెళ్ళిపోకూడదు సో వీ హ్యావ్ ఆర్టికులేషన్ వన్ మోర్ థింగ్ ఇస్ ఇంకొకటి మనం గుర్తుపెట్టుకోవాల్సింది ఆర్టికులేషన్ సో వాట్ ఈస్ దిస్ ఆర్టికులేషన్ అంటే సారీ ఆర్టికులేషన్ ఏంటంటే మనకి pronunciation of words right pronunciation ante we are not native english speakers kada mana native kaadu word the english anedi is not a mother tongue nothing mana mother tongue veru and we are since english is a global language ante oka 70 countries speak english all over the world kabatti and companies which where we are were going to work for is a English based company kabatti we need to learn that so while native speakers laga mana kuda koncham accent anedi techukovali pronunciation techukunte chalu accent kuda avasaram ledhu pronunciation techukunte chalu vaallu pronounce chestunnattu mana koncham pronounce chesthe okay so there are so many other people who speak english like spanish italian french german vaallu kuda maatladtaru kani vaalla accent untadi ela mana you know indian accent anedi manam దాంట్లో మాట్లాడుతున్నాం ప్రొనౌన్సియేషన్ కరెక్ట్ లేక ఒక్కొక్కసారి మాట్లాడుతూ మిస్ ప్రొనౌన్సియేషన్ చేస్తాము అలాగే వాళ్ళు కూడా వాళ్ళ మిస్ ప్రొనౌన్సియేషన్ చేస్తూనే ఉంటారు సో మనం కరెక్ట్ ప్రొనౌన్సియేషన్ ఏంటి అని కనుక్కుంటే మనకి ఈజీగా ఉంటుంది మనం ఇప్పుడు రికార్డ్ చేసేటప్పుడు చూసుకోండి మన వర్డ్స్ ఎలా చెప్తున్నాము మీకు నౌడేస్ యూ హ్యావ్ ఎవ్రీథింగ్ ఇన్ యువర్ ఫింగర్ టిప్స్ కదా మీ గూగుల్ మాతా ఇస్ దేర్ నో సో యూ జస్ట్ హ్యావ్ టు ఓపెన్ అండ్ గూగుల్ ఇట్ అండ్ సీ వాట్ ఇస్ ద రైట్ వే ఆఫ్ ప్రొనౌన్సియేషన్ డన్ so you need not bother right so ikkada konni words example ki ichchamo let us just see how we will be able to pronounce these words phonetics koncham nerchukondi koncham maatladetappudu commonly used words untai kada avi koncham correct ga pronounce chesadattu chusukondi okay na mari anni rare words anta avasaram ledhu okay sare now what I'm going to do is I'm going to ask a few of you to say these words like each one can say one word actually abbe unnai anne unnai ikkada so I will read out the name you go ahead with a word okay so Devi will say the first word auto auto okay or it is pronounced auto okay Yatish second word coffee okay me voice to break vachindi coffee good coffee Ishwar third happy then we have to this what's the name sahiti fourth word
That. Nagalakshmi. Because. Okay. Because is right. Actually, inko koncham baga cheppochante because anoch. Because. Okay. You anedi anta pronunciation undadu. Okay, that's okay. Manisha, next one. Theater. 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 Okay. Kiran Mai, fourth one. The next one I mean. Office. Office. Right. We people pronounce office and all correctly, but you know, Kerala Malayalis untar, kondru office antar. So adi alanti vaallu koncham idantha gurtu pettukovali. Then Chandana, the next one. Chandana doesn't seem to be there. Are you there, Chandana? Okay. Then we'll move to Sahithi. Sahithri, you're done, na? I pay the chase, Sarah. Yes, ma'am, done. Okay. Uma, Uma Devi. Ma, there was a break in your voice. Colleague. Colleague. Colleague and chapter. Colleague kaakunda colleague antaru. Okay na? Okay. Next. Satish. Buffet. Sorry? Once more, Satish. Satish, you have to unmute. ఒక్కసారి ఇంకొకసారి వినపడలేదు. ఓకే, యాక్చువల్లీ టీ ఈజ్ సైలెంట్. ఓకే, ఇట్ మే బి ఐదర్ బుఫే ఆర్ బఫే. ఫ్రెంచ్ వాళ్ళు దాన్ని బుఫే అంటారు, మనం బఫే అంటాం. ఓకేనా? ఐ మీన్ ఇంగ్లీష్ వాళ్ళు, యూకే వాళ్ళు బఫే అంటారు. సో టీ ఈజ్ సైలెంట్, ఆ టీ ప్రొనౌన్స్ చేయకూడదు. ఓకేనే? నెక్స్ట్ జ్యోతి. Jyoti Naga Pratyusha, are you there? Leda? Okay. Sai Kumar. Sai Kumar, are you there? Hello. Onchi Selipayara. Okay, Rushma, it's your turn. Lalita has skipped. I don't know where is Lalita now. Definitely. Definitely. Superb. Okay. I think Bhargav has just joined, so we can't ask him. So Jyoti Naga Pratyusha and Sai Kumar Reddy have not answered. So the remaining things, I think I will just go with it. It is debt. Be silent, amma. Debt. Drought. Okay. Drought antaru. Drought kadu. Drought. Okay, horizon and envelope, path, magician and melody. Okay, and idanni meer Google lo chusukochu. It's not a big issue. Okay, na? So you people are superb. I need not you know, go ahead with all these things, but still, endukante konni konni words manam mispronounce chestu untam, manaku teliyakuntane mispronounce chestu untamu, anduke avi manam koncham nerchukunte saripothu. Wonderful, superb, great going. Wonderful set of students. I would like, I would have, you know, enjoyed more if I had even more students. My friends, if you had brought in, no, it would have been fun. I don't know why your classmates have not joined. So Bhargav, welcome to the group. So today is the first day, I think, that you have joined the session. So we are looking into ఇంటర్వ్యూ స్కిల్స్. ఇంటర్వ్యూ స్కిల్స్ లో ఒక పార్ట్ మనం ఎలా ప్రెసెంట్ చేయాలి మనల్ని అనేది ఒక పార్ట్. ఓకే, రైట్, థ్యాంక్ యూ. సో ఫార్మల్ ఎటికెట్. ఎటికెట్ అంటే ఏంటి? ఫస్ట్ థింగ్, ఎటికెట్ అంటే మీనింగ్ చెప్పేసేయండి ఫాస్ట్ గా చూద్దాం. చూసుకోండి గేమి. ఎటికెట్ అని ఇందాక చూసాం కదా, సారీ, లెట్ మీ జస్ట్ షో ఇట్ యు. ఇంటర్వ్యూ ఆర్ ఫార్మల్ ఎటికెట్. Good manners.
Manners, wonderful. Sahitya, a big code of polite behavior. Manisha, Kiranmai, very good behavior. Super, great answers. I know, no, you people are rocking. Okay, interview or formal etiquette. Formal etiquette ante, mana formal manners. Okay, formal behaviors. Anything you can say. Interview. So how this mini presentation mana ella mana interview ku manam teeskurabothunnam anedi chustam. So the day before the interview and day during the interview mana em em cheyochu em em cheyakoddu chaala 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 important. This small small tips untavi avi okka sari chusesi I will show you a video also. Aa video chudangane meeku inka artham aipothu. Okay na? So yeah. First, what is the thing which we do? Do's and don'ts. Simple tips. Manam apply cheyyangane company ki apply chestam kada aa company gurinchi manaki emanna koncham telisi undali. Ippudu Infosys gurinchi meeru apply chesaru Infosys ki aa company gurinchi meeku telusa. Do you know anything about the company? If you don't know, find out something about the company. Em em konukochu? What can you know about the company? Tell me. Aa company gurinchi em em telusukovali? Telusukovalsina avasaram undi. Establishment. Good, good answer. Main motto, adi vision. Wonderful. Founder, superb. The strategy, excellent. Ma CEO evarani, correct. Valla em em awards techukunnara chesesara ivanni? Already you have done projects, they have done. Supereshwar kada, so you must have gone through anukuntanu kada andaru. So I need not emphasize much on this. Meeku andariki baaga telise undi, but for those who don't know, this is a recap. Okay, adi enti aa company eppudu start ayyaru, CEO evaru, em deni gurinchi vallu chestunnaru, what are they doing. Okay, all these things, the awards they got, the projects they have done, all these things we need to know. Okay, and the day before the interview em cheyali, but suppose meek Hyderabad lo undi offline ankonde, Hyderabad lo undi ankonde, so meeru entante check cheskondi ekkada undi, because manam eppudanna chinna place lo cheltam, Nellore lo unnam manam, Ongole lo unnam, lekapothe vere edana small places lo unnam, akkadanta traffic anedi manaku idea undakapovachu. So but Hyderabad or pedda cities kellangane traffic is very huge. ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్ వెళ్ళడానికి ఇట్ విల్ టేక్ 1 hour, సమ్టైమ్స్ 2 hours కూడా. సో ఆ ప్లేస్ ఎక్కడ ఉంది ప్లాన్ చేసుకోండి, ఎలా వెళ్ళాలి, ఎంత ఏ షార్ట్ టైం వెళ్ళాలి, ఎంత టైం పడుతుంది మనం అక్కడ నుంచి ఇక్కడ నుంచి అక్కడ వెళ్ళడానికి, సో ఎప్పుడు స్టార్ట్ అవ్వాలి మనం, ఇవన్నీ కొంచెం ప్లాన్ చేసుకోవడం అనేది బెటర్. సో ఇట్స్ ఇస్ ఓన్లీ ఫర్ ఆఫ్లైన్ ఇంటర్వ్యూ ఐమ్ టాకింగ్ అబౌట్. ఆన్లైన్ లో అయితే యూ విల్ నాట్ హ్యావ్ ఎనీ ప్రాబ్లమ్. ఆన్లైన్ లో అయితే ఏం చేసుకోవాలి, మీ ల్యాప్టాప్ బాగుందా, ఇంటర్నెట్ కనెక్షన్ ఉందా, వైఫై ఉందా, ఆర్ డేటా ఉందా ఎక్కువ, ప్లేస్ స్కామ్ గా ఒక ప్లేస్ లో కూర్చున్నారా, ఇవన్నీ చూసుకోవాలి. రైట్, ఆల్ దీస్ థింగ్స్ ఆర్ వెరీ ఇంపార్టెంట్. యాక్సెసరీస్ రెడీగా పెట్టుకోండి. అంటే ఈ యాక్సెసరీస్ అనేది డూ యూ నీడ్ ఈవెన్ ఫర్ ఆఫ్లైన్ అండ్ ఆన్లైన్ ఇంటర్వ్యూ కూడా కావాలా? డూ యూ థింక్ ఇట్ ఇస్ ఇంపార్టెంట్ లైక్ యాక్సెసరీస్ లైక్ యువర్ బెల్ట్ అండ్ వాచ్ అండ్ ఆల్? డూ యూ థింక్ ఇట్స్ ఇంపార్టెంట్ ఫర్ ఆన్లైన్ ఇంటర్వ్యూ? And for girls, again, accessories ante, like, you know, wearing a small earrings and, you know, a chain, atla light ga simple ga vesukodam atuvanti ani. Important for both, huh? Why? Why, Ishwar? Endukante ippudu manam online lo interview ichesina gaani tarvata job role lo undalsina mana formal dressing gaani mana outfit anta kuda alage undali. సో ఇప్పుడు అది ఇంట్లో ఉన్నాం అని చెప్పి ఇన్ఫార్మల్ గా ఉండి జాబ్ అటెండ్ అయిపోయి తర్వాత అక్కడికి వెళ్ళిన తర్వాత వర్క్ చేయడం అంటే కొంచెం ఇబ్బందిగా ఉంటుంది. కాబట్టి ఇప్పుడు ఎలా అయితే ఫార్మల్ గా అవుట్ఫిట్ లో ఉంటామో అప్పుడు అక్కడ కూడా ఈజీగా మనం మన సుపీరియర్స్ తో వాళ్ళతో ఈజీగా వర్క్ చేయగలం, అలవాటు చేసుకోవచ్చు. ఓకే, దట్స్ అ గ్రేట్ ఆన్సర్, సూపర్, థ్యాంక్ యూ ఈశ్వర్. అండ్ వన్ మోర్ థింగ్ ఇస్ ఐల్ జస్ట్ యాడ్ టు దాట్ ఏంటంటే, ఇప్పుడు ఇంటర్వ్యూ అని తీసుకోగానే అది ఆఫ్లైన్ అయినా ఆన్లైన్ అయినా వాళ్ళు మిమ్మల్ని చూస్తూ ఉంటారు కదా. వీడియో ఇంటర్వ్యూ జరుగుతుంది,
లైక్ ఫోన్ ఇంటర్వ్యూ అంటే సరే బెల్ట్ వేసుకొని అవసరం లేదు, టై వేసుకొని అవసరం లేదు అనొచ్చు, వాచ్ అక్కర్లేదు. బట్ ఆన్లైన్ వీడియో ఇంటర్వ్యూ ఉన్నప్పుడు ఖచ్చితంగా ఏంటంటే యూ విల్ హ్యావ్ టు మేక్ ష్యూర్ దట్ యువర్ వేరింగ్ ఆల్ దట్ బెల్ట్ వాచ్ ని కనపడాలి. దే మైట్ సీ, సపోజ్ వీ డోంట్ నో, ఏదన్నా ఒక దే మే ఆస్క్ సంథింగ్, మన ఎట్లా తిరగడమో లేకూడమో చేస్తాము. మన కింద షార్ట్స్ లో ఉన్నాం అనుకోండి, ఎలా కనిపిస్తుంది? పైన షర్ట్ వేసుకుని కింద షార్ట్స్ లో కూర్చున్నామంటే ఇట్ వోంట్ లుక్ గుడ్ కదా. సో ఆ అటైర్ అనేది ఆన్లైన్ అయినా ఆఫ్లైన్ అయినా మేక్ ష్యూర్ యు వేర్ ఎవ్రీథింగ్, ఓకేనా? సో అండ్ హెయిర్ అంతా నీట్ గా, సేమ్ థింగ్ ఆన్లైన్ ఆఫ్లైన్ ఎలా ఉందో ఆన్లైన్ కూడా సేమ్ అలాగే ఉంటారు. వండర్ఫుల్, థ్యాంక్ యూ, థ్యాంక్ యూ సో మచ్ ఈశ్వర్. సో మనం వెళ్ళేటప్పుడు ఎప్పుడు కూడా ఈవెన్ మనం ఆన్లైన్ లో ఉన్నా కూడా పక్కన ఎప్పుడు కూడా ఒక నోట్ ప్యాడ్ ఒక పెన్ అనేది పెట్టుకోండి, ఏదైనా వాళ్ళు చెప్పినప్పుడు ఇమీడియట్ గా అక్కడ నోట్ చేసుకోవడానికి. అండ్ రెజ్యూమే కూడా మీరు పక్కనే ఉండాలి ఆన్లైన్ ఇంటర్వ్యూకి, ఎందుకంటే ఎప్పుడన్నా క్వశ్చన్స్ అడిగితే మీరు రెఫర్ చేసుకోవచ్చు మీ రెజ్యూమేలో. అండ్ క్లీన్ షేవ్ అనేది వెరీ ఇంపార్టెంట్, వెదర్ ఇట్ ఇస్ ఆన్లైన్ ఆర్ ఆఫ్లైన్, చాలా ఇంపార్టెంట్ ఫర్ మెన్, ఓకే. హెయిర్ కట్ అనేది చాలా నీట్ గా ఉండాలి, మేక్ ష్యూర్ దట్ యు హ్యావ్ అ నీట్ హెయిర్ కట్. అండ్ క్లోత్స్ కూడా ఐర్న్డ్ క్లోత్స్ ఎడాపడా వెళ్ళమాకండి, ఆ ఇంప్రెషన్ పోతుంది. బాగా ఉన్నారంటే కనిపిస్తే ఓకే దిస్ పర్సన్ లుక్స్ గుడ్, ఐఎమ్ ష్యూర్ హీ విల్ డూ అ గుడ్ జాబ్ ఫర్ మై కంపెనీ ఆర్ షీ విల్ డూ అ గ్రేట్ జాబ్ ఇన్ మై కంపెనీ, సో ఐఎమ్ రెడీ టు టేక్ హర్ అన్న ఒక ఫీలింగ్ అనేది వాళ్ళకి కలిగించాలి అంత అంతే. అండ్ బ్యాగ్ ముందే చూసి పెట్టుకోండి, ప్రొఫెషనల్ బ్యాగ్ తీసుకెళ్ళండి బయటకు వెళ్ళేది అయితే, ఓకే. దెన్ సర్టిఫికేట్స్ అన్నీ కూడా బయట ఆఫ్లైన్ ఇంటర్వ్యూలు అయితే ఫోల్డర్లో పెట్టుకోండి. రెజ్యూమే అనేది ఒక ఫైల్లో ఉండాలి, సర్టిఫికేట్స్ అనేది ఫోల్డర్లో ఉండాలి, వెరీ ఇంపార్టెంట్. అండ్ యూ షుడ్ స్లీప్ ఎర్లీ అండ్ వేకప్ ఎర్లీ ఆన్ ది డే ఆఫ్ ది ఇంటర్వ్యూ. వై వై వీ హ్యావ్ టు వేకప్ ఎర్లీ? ఇంటర్వ్యూ రోజు ఎందుకు ఎర్లీగా లేచి రెడీ అవ్వాలి? సపోజ్ 1 o'clock మధ్యాహ్నం ఎప్పుడో ఇంటర్వ్యూ అనుకోండి, వై షుడ్ ఐ వేకప్ ఎర్లీ? ఐ వేకప్ ఎర్లీ టిల్ లేట్ ఉంది. ఎస్, సో మైండ్ అలర్ట్ గా ఉంటుంది, ఫ్రెష్ అండ్ అవాయిడ్ కన్ఫ్యూషన్. వెరీ గుడ్, గ్రేట్ ఆన్సర్స్, థ్యాంక్ యూ బోత్ ఆఫ్ యూ. కదా మన మైండ్ అలర్ట్ గా ఉంటుంది, ఎర్లీ మార్నింగ్ లేకొస్తే మైండ్ అలర్ట్ గా ఉంటుంది, ఫ్రెష్ గా ఉంటుంది. అండ్ ఎర్లీగా పడుకుంటే కూడా ఇంకా బాగుంటుంది, రాత్రి అంతా లేట్ గా సినిమాలు చూసేసి పడుకుని పొద్దున్నే హడావుడిగా లేసి ఇంటర్వ్యూకి వెళ్తే ఇట్ వుడెంట్ వర్క్, ఓకే. మేక్ ష్యూర్ దట్ యు హ్యావ్ అ ఫ్రెష్ మైండ్ అండ్ ప్రెసెన్స్ ఆఫ్ మైండ్ కూడా ఉంటుంది అప్పుడే, వెరీ ఇంపార్టెంట్ ఫర్ అన్ ఇంటర్వ్యూ, రైట్? ఓకే, సో ఇంకా నెక్స్ట్ ఏముందో చూద్దాం. సో ఏం చేయకూడదు, so don't eat junk food or heavy food or outside food before the day before the interview, endukante malli morning edanna problem ochindante kashtam kada, stomach pain edanna ochindi, acidity atla emana ochindante you will have a tough time, you can't attend the interview kada. And kotta kotta hairstyles avani try cheyoddu day before, make sure usual ga eppudu unna hairstyle e pettukondi. Okoka sari mana hairstyle marchinappudu mana face kuda maaripothudi, సో మన ఫోటోలు ఉన్నట్టు మన లేకపోతే వాళ్ళకి డౌట్ వచ్చేస్తుంది, సో దాట్ ఆల్సో యూ హ్యావ్ టు టేక్ కేర్. అండ్ వేర్ గుడ్ కొత్త షూస్ అన్ని ఆ టైంలో కొనుక్కుని, ఐ మీన్ ఆ కొత్త షూస్ పుండు వచ్చి కాలల్లో యూనో షూ బైట్ అంటారు కదా, అలా వచ్చి నడవలేక అటువంటి అన్ని పెట్టుకోమాకండి, ముందే కొంచెం బి ప్రిపేర్డ్ ఫర్ దాట్. అండ్ ఈవెన్ యువర్ డ్రెస్ ఆల్సో ఒకసారి వేసుకొని చూసుకోండి, అప్పటికప్పుడు వేసుకుని అయ్యో ఇది ఫిట్ అవ్వట్లేదు కొత్త బట్టలు కొనుక్కున్నాను అటువంటి అన్ని పెట్టుకోవద్దు, టేక్ కేర్ దట్ ఇట్స్ ఓకే, ఇట్స్ నీడ్ నాట్ బి అ న్యూ డ్రెస్, గుడ్ వన్ ఐర్న్డ్ వన్ చాలు, అండ్ లైట్ కలర్డ్ వన్స్ దట్ ఈస్ ఓన్లీ ఇస్ ఎనఫ్, ఓకే. డోంట్ గెట్ టూ మీన్ నర్వస్ ఆర్ టెన్స్డ్ అప్ ఇంటర్వ్యూ అనేసి టెన్షన్ పడవద్దు. వాట్ విల్ హ్యాపన్ ఏమైనా కూడా మహా అయితే యూ మే నాట్ గెట్ దాట్ జాబ్, యూ కెన్ ట్రై ఫర్ సంథింగ్ ఎల్స్, అంతేగాని దిస్ ఇస్ అ ఎక్స్పీరియన్స్ అని అనుకోండి, ఈ దీంట్లో మీరు ఏం నేర్చుకున్నారు అని అనుకో తెలుసుకోండి, ఓకే. ఎక్కువ సన్ లో లాంగ్ టైమ్ ఉండొద్దు, బిఫోర్ దట్ స్ట్రెస్డ్ గానీ యాంగ్షియస్ గానీ ఉండొద్దు. సో ఐ థింక్ ఐ నీడ్ నాట్ మచ్ స్ట్రెస్ మచ్ ఆన్ దట్, మీకు అర్థమయ్యే ఉంటుంది కదా. సో యూ నీడ్ టు గో ఆన్ టైమ్, ఆ రోజు ఆన్ టైమ్ వెళ్ళిపోవాలి, కంఫర్టబుల్ గా క్లీన్ ప్లేస్ లో కూర్చోండి, కంఫర్టబుల్ పోస్చర్ లో కూర్చోండి, ఫోన్ మాత్రం సైలెంట్ లో పెట్టుకోవాలి, అండ్ వెయిట్ పేషెంట్లీ ఫర్ యువర్ టర్న్ అనేది చాలా ఇంపార్టెంట్ పాయింట్. That is, you have to wait patiently for your turn.
patient waiting ante em? Can you just explain this to me? What is patient waiting? ఓపికగా కూర్చోండి అంటారు కదా, అంటే ఏంటి? Okay, 1 minute. Someone gave me one answer. What about the others? Till your call. Sare. Adhe okay. Till your call. Patient ga antaru kada. Adi ela telustundi oka person patient ga wait chestunara ledha ani. స్ట్రెస్ డోంట్ బి స్ట్రెస్డ్ పీస్ఫుల్ గా ఉండండి అంటారు. సరే ఇంకా ఇంకా ఎలా కామ్ అండ్ కూల్. ఓకే, హౌ విల్ దట్ పర్సన్ లైక్ ఇంటర్వ్యూవర్ కానీ లేకపోతే వేరే వాళ్ళకి కానీ మీరు పేషెంట్ గా ఉన్నారని ఎలా తెలుస్తుంది వాళ్లకు? మీరు పేషెంట్ గా వెయిట్ చేస్తాను వాళ్ళకి ఎలా తెలుస్తుంది? జెస్చర్ అండ్ పాస్చర్. వండర్ఫుల్ కదా. మీరు అబ్జర్వ్ చేయండి ఎక్కువసేపు. ఒకవేళ డాక్టర్, మీరు డాక్టర్ దగ్గరికి వెళ్తున్నారు, ఒక్కోసారి ఏమవుద్ది వాళ్ళు చాలాసేపు మిమ్మల్ని వెయిట్ చేస్తారు, అప్పుడు మీరు ఎట్లా కూర్చుంటారు? మీ పాశ్చర్ ఎలా ఉంటుంది? మీ జెస్చర్స్ ఎలా ఉంటాయి? ఒక్కసారి ఆలోచించండి. వెయిట్ చేసేటప్పుడు ఖచ్చితంగా లేట్ అవుతుంది. మీరు ఇంటర్వ్యూ వెళ్తే మైండ్లో ఫిక్స్ అయిపోండి, వెంటనే పిలవరు, ఇంకా చాలా మంది ఉంటారు, దాని తర్వాతే మన టర్న్ వస్తుంది. సో యూ హ్యావ్ టు వెయిట్, పేషెంట్ ఉండాలి అనేది ఫిక్స్ అయిపోవాలి. సో అప్పుడు ఎలా ఉంటారు మనప్పుడు? ఒకవేళ మీరు యాటిట్యూడ్ లేకపోతే ఐఎమ్ ష్యూర్ చాలా మంది కాళ్ళు ఉంది కదా, అన్ని పొజిషన్కి వెళ్ళిపోతాయి కాళ్ళు, క్రాస్ లెగ్ వెళ్ళిపోతుంది, స్ట్రెచ్ చేసేసుకుంటారు, చేతులు అలా పట్టేసుకుని సాపేసుకుంటారు, వెనకాలకు అలా వెళ్ళిపోతారు, ముందుకు వస్తారు. సో ఇలాంటివన్నీ కూడా ఇట్ విల్ బి అబ్జర్వ్డ్. మీరు వెయిట్ చేసేటప్పుడు కూడా, మీ రూమ్ లో బయట వెయిట్ చేస్తున్నప్పుడు కూడా, అప్పుడు కూడా అబ్జర్వ్ చేస్తూ ఉంటారు ఇవన్నీ కూడా. మీరేం చేస్తున్నారు అంటే ఇంటర్వ్యూరే చూస్తారని కాదు, రిసెప్షనిస్ట్ చూడొచ్చు, వేరెవరైనా చూడొచ్చు. దిస్ విల్ బి లైక్ యు నో సమ్ టైమ్స్ దేర్ విల్ బి కాన్వర్సేషన్స్ బిట్వీన్ దెమ్. హౌ వాజ్ దట్ పర్సన్ అంటారు, వాళ్ళు మాట్లాడుకుంటారు, దే విల్ కమ్ టు నో. సో మీరు ఎంతకెంత పేషెంట్ గా వెయిట్ చేస్తారో అంతకంత యు విల్ స్టాండ్ అ ఛాన్స్. ఓకే, సో ఎప్పుడు కూడా మనం పేషెంట్ గా వెయిట్ చేయడం అనేది చాలా ఇంపార్టెంట్. సో పేషెంట్ గా వెయిట్ చేయడం అంటే ఏంటి అంటే పొజిషన్ మార్చకుండా కూర్చోవడం అని కాదు. టు సమ్ ఎక్స్టెంట్ యూ కెన్ చేంజ్, నథింగ్ రాంగ్. అందుకని యునో కాలు తీసుకెళ్ళి ఎక్కడో అక్కడ పైన టేబుల్ ఉంటుంది దాని మీద పెట్టడం, అటువంటి అన్ని చేతులు ఇలా యునో సమ్ పీపుల్ హ్యావ్ ఇలా పెన్ పెట్టుకుని ఇలా ఇలా తిప్పటం, తర్వాత హెయిర్ అంతా ఇలా చేసుకోవడం, యూనో ఇంకా కాళ్ళు ట్యాప్ చేసుకుంటూ కూర్చోవడం, ఇలా కొందరు ఓపిక బ్యాంక్ లో వెయిట్ చేసినప్పుడు చేస్తారు చూడండి. మన పని అవ్వకపోతే బ్యాంక్ లో బ్యాంక్ వెళ్ళారా మీరు? యూ కీప్ గోయింగ్ టు ద బ్యాంక్, అక్కడ పని అవ్వకపోతే యూ విల్ కీప్ వెయిటింగ్. నో హౌ మీ ఫేషియల్ ఎక్స్ప్రెషన్ తెలిసిపోతుంది, ఎంతసేపు ఇలా పెట్టేస్తారు ఫేస్, అన్ని ముడతలు వచ్చేస్తాయి ఫేస్ లో కదా. సో అటువంటి అన్ని ఇక్కడ చూపించాను. షుడ్ నాట్, కామ్ గా ఉండండి, కూల్ గా ఉంటే. ఎస్, ఇట్ విల్ టేక్ టైమ్, ఎవ్రీ వన్ హ్యాస్ టు బి యూనో ఇంటర్వ్యూడ్ అని ఒక మైండ్ లో వచ్చి. ఓకేనా, హోప్ ఐఎమ్ నాట్ టేకన్ మచ్ టైమ్ ఫర్ దిస్. ఓకే, దెన్ యూ కెన్ రీడ్ అ న్యూస్ పేపర్ అండ్ పక్కన ఉన్న వాళ్ళతో కబుర్లు చెప్పుకోవచ్చు, కానీ టు సమ్ ఎక్స్టెంట్ యూ కెన్ జస్ట్ టాక్ హలో హౌ ఆర్ యూ లైక్ వేర్ ఆర్ యూ ఫ్రమ్ చాలు. మరి వాళ్ళతో మాట్లాడుతూ ఉండిపోమాకండి, ఈవెన్ దాట్ ఇస్ నాట్ గుడ్. ఓకే, అండ్ డ్రింక్ వాటర్, కూల్ యువర్ సెల్ఫ్, కామ్ యువర్ సెల్ఫ్ వైల్ యువర్ వెయిటింగ్. Okay, all these things are very, this is for online, offline interviews which I'm talking about. Okay, so I think that is it, team presentation ayipindi. Sare, now what we are going to do is,
I will just show you one small video. Are you all okay for a video? Let me just open that at the computer. Just give me 1 minute. Are you able to see my screen? Video kanipistundi amma? No. Okay. Now? Yes. Yeah. So just watch this. Welcome to Gillette Mark III Achievers Academy, a specially curated program with cutting-edge skills, expert techniques, and game-changing insights that will help you reach your summit. Are you a good storyteller? Do you have a story to tell? When people meet you, they want to know your story, and you must tell a really good one. So, are you a good storyteller? Let's find out. The real action is happening here in the interview room. Your appearance and body language reveal a lot more about you than you want to let out. The devil is in the detail. This is your IIM interview, and you must impress these guys. The friend makes you comfortable and tries to know you better. The foe stresses you out with tough questions. The trickster lures you into a trap and then throws a dusra. Let's see how Akash goes about it. May I come in, please? Let's see how the interviewers see Akash. A lazy stubble and unruly hair makes you look dull and flippant. Ill-fitting and unironed clothes make you look shabby and careless. Good morning, sir. Rookie mistake. Always wait for the interviewer to initiate the handshake. A loose and feeble handshake indicates lack of confidence. Also, don't look down at your own hand. Look at the person whose hand you are shaking. Please be seated. Slouching makes you look underconfident. All these negative impressions. And they haven't even asked you the first question yet. So, Akash, tell us a bit more about yourself. My name is Akash. I live in Mumbai. And my family consists of me, my mother, my father, and my brother. No, now that's a boring story. The key to telling your story well is to prepare short, crisp, interesting responses to such typical interview questions well in advance. Questions such as, where do you see yourself 5 years from now?
What are your strengths and weaknesses? Who is your role model and why? Why do you want to do an MBA? You're an electrical engineer. I don't think you can cope up with the finance subjects in your first year. I'll work really hard, sir. I'm good with maths. I'm really interested in stock markets and I know I can manage, sir. Notice how Akash's body language and his shrill tone gave his nervousness away. You really have good grades in mechanics and automotive design. Thank you, ma'am. I'm really passionate about automobiles. Then you should follow your passion and go for some technical course. Why MBA? Actually, ma'am, management degree is also very important. You know, I think, Oh dear, walked right into that one, didn't he? Akash panicked and it showed. Well, okay then, thank you. You may leave now. Thank you. And that's how you don't get an IM seat, even if you've scored a 99 percentile. But let's see how this could have been done ideally. Sir, may I come in? Good morning, ma'am. Good morning, sir. So, Akash, tell us a bit more about yourself. My name is Akash, and I aspire to become a successful sales and marketing professional. You must have heard about our college fest called Technotron. Not really. What is it? Ma'am, it is the most prestigious robotics lab in India. And I was the general secretary of the fest in the final year. I led the team which secured the highest sponsorships ever in the history of the festival. You're an electrical engineer. I don't think you can cope up with the finance subjects in your first year. Sir, as engineers, we do need to put in extra efforts for the finance subjects. I'm already taking an online course for cost accounting. On the weekends, my friends from the commerce stream help me out with my doubts. And it helps that we engineers are good with numbers. You really have some good grades in mechanics and automotive design. Thank you, ma'am. I'm really passionate about automobiles. Then you should follow your passion and go for some technical course. Why MBA? Actually, ma'am, a management degree is also important. Apart from great job prospects, it gives me a solid foundation to achieve my long-term objective of becoming a tech entrepreneur, like my idols, Steve Jobs and Elon Musk. Indeed. Thanks a lot, Akash. You may leave now. So this guy's getting that IMC, don't you think? To tell your story really well, always remember the ABCD of being a good storyteller. A, appearance. Make sure you're always well-groomed and sharply dressed. B, body language. Always be calm and ensure your body language is not giving out negative signals. C, content. Make sure you've done your homework and you're well-prepared. D, delivery. Your tone and pitch is the key. Are you ready? Got it, all of you? Understood? Yes? Okay. Enjoyed? Yeah. So, look at the difference it made. Initial ga? Yeah, I know, Saujan. Yeah, it's really very interesting. You came in just now. And you were really lucky to see that video. Okay. So it's really nice. So mana oka interview ke ellinappudu manam emem gurtu pettukovali undu mana appearance baagundali mana body language correct ga undali mana content mana baaga munde prepare ayi undali anduke mana anni questions manam chusam ninna dani ela answer cheyalanedi ee roju chusam kada. So content anedi baaga రెడీగా ఉండండి, ప్రిపేర్డ్ గా ఉండండి, హోంవర్క్ బాగా చెయ్యండి, అర్థం చేసుకోండి, రికార్డ్ చేయండి, వాయిస్ ని బాగా వస్తుందా అని చూడండి. ఇంకా మీరు ఏ ఇంటర్వ్యూకి వెళ్ళినా ఎవరు నో అనకూడదు, వెంటనే తీసేసుకుంటారు. అక్కడ అంత మనం ప్రిపేర్ అయిపోతే వై వి విల్ నాట్ గెట్ అ జాబ్ చెప్పండి? వి విల్ డెఫినెట్లీ గెట్. ఫస్ట్ మనకేం కావాలి, మన జాబ్కి వెళ్ళి ఎందుకు వెళ్తున్నాము, ఆ జాబ్ మనకేం కావాలి, ఏం అవ్వాలనుకుంటున్నాము అనేది ఫస్ట్ మనం అక్కడ కరెక్ట్గా డిసైడ్ అవ్వాలి. అందుకే సెల్ఫ్ అవేర్నెస్ ఫస్ట్ మన యూనిక్ అని ఒక టాపిక్ చేసాం. మన గురించి మనం అర్థం చేసుకోవాలి, మనకేంటి గోల్,
నెక్స్ట్ మనం గోల్ ఏంటి అని చూసాం. మన గోల్ ఏంటి, ఏమవ్వాలనుకున్నాం, దాని తగ్గట్టు మనం అప్లై చేసుకుని దాని తగ్గట్టు మనం చెప్పగలగాలి. సో ఇవన్నీ కూడా ఒక కనెక్షన్ ఉంది, అప్పుడే మన ఇంటర్వ్యూలో మనం బాగా చేయడానికి యూస్ఫుల్ గా ఉంటుంది. మనం అంత బాగా ఆన్సర్ చేస్తేనే ఆ డెలివరీ అనేది బాగా రావాలి. చూసారు కదా ఎలా మాట్లాడుతున్నారు, ఆ కాన్ఫిడెన్స్ కనపడుతుంది. నో ఎస్ అలా చెప్పకూడదు ఎప్పుడన్నా. ఇట్స్ ఓకే, ఇట్స్ నాట్ దట్ అంత పర్ఫెక్ట్ గా మనం చేయలేం, ఇట్స్ ఓకే, కానీ డూ యువర్ బెస్ట్ అంతే. వర్క్ ఆన్ ఇట్. హౌ మచ్ ఎవర్ యూ ట్రై టు వర్క్, వర్క్ ఆన్ ఇట్. ఈ క్వశ్చన్స్ కంతా ఇది ఇలా ఉంటుంది ఇలా అడిగితే, సపోజ్ ఇంకొక చిన్న ఇది వాళ్ళు అడిగే క్వశ్చన్స్ కి మీకు ఆన్సర్ తెలియలేదే అనుకోండి, ఏం చేస్తారు? సపోజ్ సమ్ క్వశ్చన్స్ దే ఆర్ ఆస్కింగ్, యూ డోంట్ నో ది ఆన్సర్, సో వాట్ విల్ యూ డూ, వాట్ క్యాన్ యూ డూ? ఎస్ ఎనీవన్? ఏం చెయ్యొచ్చు? సపోజ్ ఐఎమ్ ఆస్కింగ్ యూ సమ్ క్వశ్చన్, యూ డోంట్ నో ది ఆన్సర్ ఫర్ ఇట్, యూ డోంట్ నో హౌ టు ఆన్సర్, ఏం చెప్పాలో తెలియలేదు, అవన్నీ వచ్చింది అనుకోండి, ఏం చెప్తారు? ఎస్ ఓకే, జస్ట్ సే ఐ డోంట్ నో, దట్స్ ఆల్. మీరు వెళ్ళిపోతున్నారు అందరూ, ఓకే, జస్ట్ సే దట్ ఐ డోంట్ నో. It's okay, you can say I don't know. Okay, nothing is wrong. If someone asks, just say sorry. Okay, Ishwar said just sorry. Yeah, you can just say sorry, I don't know the answer. I'm sorry. Cheppochu. Okay, na? Right. So suppose, vaalu edaina adige question niku artham kaaledu. Sometimes, you know, vaalu fast ga maatladochu, vaalla way of question different ga undochu, vaalu vere vidhanga adagochu, meeku artham avvaledu antaru. Appude em chestaru? యూజువల్ గా అలాగంతా అయినప్పుడు మనం భయపడతాం కదా, అమ్మో ఏంటి ఇలా అడిగిస్తున్నారు ఏంటో అనేసి మనకు ఆ భయం వచ్చేస్తుంది. డోంట్ గెట్ స్కేర్. ఓకే, నాగలక్ష్మి, ఐఎమ్ జస్ట్ ఆస్కింగ్, సపోజ్ యూ డోంట్ అండర్స్టాండ్ ద క్వశ్చన్ ద హెచ్ఆర్ ఇస్ ఆస్కింగ్, ఓ విల్ యూ రిపీట్ ఇట్ మ్యామ్ అని అడుగుతారా? ఎస్ యూ కెన్ ఆస్క్, కెన్ యూ ప్లీజ్ రిపీట్ ఇట్ అగైన్ అని అడగొచ్చు, ఆర్ ఐ కుడంట్ అండర్స్టాండ్, కెన్ యూ జస్ట్ సే ఇట్ అగైన్ అని అడగొచ్చు. కరెక్ట్ కదా, యూ కెన్ ఆల్వేస్ ఆస్క్ దట్, నథింగ్ రాంగ్. సో ఇవన్నీ కూడా అడగచ్చు, తప్పేం లేదు. ఎప్పుడు కూడా ఆ కాన్ఫిడెన్స్ అనేది ఉంటా ఉండాలి. ఏది లే మీకు క్వశ్చన్ తెలియకపోయినా ఆన్సర్ లేకపోయినా పర్వాలేదు, యూ డోంట్ నో కూడా ఇట్స్ ఓకే, బట్ బీ కాన్ఫిడెంట్, కాన్ఫిడెంట్ గా చెప్పండి. ఏది తెలియదు, సారీ మ్యామ్ ఐ డోంట్ నో, బట్ ఐ విల్ లెర్న్. ఓకే, నాకు తెలీదు కానీ నేర్చుకుంటాను, ఐ మే నాట్ నో దట్ నౌ బట్ ఐ విల్ లెర్న్. ఓకే, యూ కెన్ సే దట్. ఓకే, సరే. ఇప్పుడు యాక్చువల్లీ వి ఆర్ వెరీ ఫ్యూ, ఐ థాట్ 17-18 ఉన్నారు దాకా, ఐ థాట్ విల్ హ్యావ్ సంథింగ్. ఎనీవే, యూ కెన్ టేక్ అప్ అ స్మాల్ టాపిక్ అండ్ స్పీక్ అబౌట్ ద టాపిక్. అందరూ కూడా ఏదో ఒక టాపిక్ తీసుకోండి. యూ కెన్ టాక్ అబౌట్ యువర్ స్కూల్, యూ కెన్ టాక్ అబౌట్ యువర్ కాలేజ్, యూ కెన్ టాక్ అబౌట్ యువర్ యునో ఫ్యామిలీ, యూ కెన్ టాక్ అబౌట్ యువర్ యునో యువర్ సెల్ఫ్, మీ గురించి ఇంట్రొడక్షన్ మాట్లాడుకోవచ్చు. ఎనీథింగ్ యూ వాంట్. ఐ వాంట్ ఆల్ ఆఫ్ యూ టు ప్రిపేర్ ఫర్ 1 మినిట్, ప్రిపేర్ చేసుకుని ఒకసారి మాట్లాడండి. లెట్స్ సీ, ఎందుకంటే మీరు ఎలా ప్రెసెంట్ చేస్తారు, మీ టోన్ ఎలా ఉంటుంది, మీ వాయిస్ ఎలా ఉంటుంది, మాడ్యులేషన్ ఎలా ఉంది, మీ స్ట్రెస్సింగ్ లెవెల్స్ ఎలా ఉంది, అవన్నీ కూడా మనం ఒకసారి చెక్ చేసుకుందాం. ఓకే, ఏమన్నా ఉంటే మనం కరెక్ట్ చేసుకోవచ్చు. దిస్ ఇస్ అ వెరీ గుడ్ ఛాన్స్ ఫర్ గో అహెడ్. You can talk about your parents. I'll just give you some topics here. Choose cheskondi.
Okay, any one of these. Yes, introduction. You can introduce yourself. Meeku idoka practice avutundi introduction maatladukunte. Yes, yes. Color. Oh, yes, this wants to talk about color. Favorite color, ah? Manisha, na? Manisha, you have attended our class earlier, ah? You're in your third year, Anargada. I don't think so. Sorry. Yes, you can talk about color. You can talk about anything you want. Uma Devi, kuda color, ah? Okay. Anything. Anything you can talk about. Good evening. Your ma'am. Favorite color. Yes, Devi. Yep. Ma'am, now I am sharing my experience in my college technical fest. That is a national level fest in my held at my college organization. In this fest, so many technical events are there for every branch. In I am an electronic student. That's why in my branch, so many circuit related technical events are conducted. In that events, I am also participated. Likewise, in computer science engineering, so on. Some coding events are conducted in that also some the branch students participate in some extra events are also conducted some seminars and project related seminars also conducted I'm participated in that I'm enjoyed a lot and I gain some knowledge and I get a certificate from that. That certificate also I'm posted in my resume. It is a good experience to me. Thank you, ma'am. Wonderful. Very good. Super. Very nice, Devi. Let me just, it was superb. And others, how did you like it? Nice, na? She spoke very well, right? Okay. Devi, I would just like to say a few things. The first thing is okay, ma'am. Confident ka first mundu kochi maatladaru, that itself receives a lot, huge applause from, right? All that. Thank you, ma'am. Okkati entante nanna ippudu meer maatladetappu structure unda ani chusukondi. Entante first you should talk about yourselves. See, I am so-and-so. I am an engineering, I am a BTEC graduate from this college and I'm a college contact. Then, tarvata you talk about the course. So, when I talk about it, you can record it, you can see what you are talking about. Okay, now? Next time, you can record it. Record it, structure. And correct, first, you can talk about college, you can talk about the technical phase. You can talk summary and perfect. You can talk about the bag. ఒక్కటి మాత్రం ఎటు అటు వచ్చింది అంతే అదర్వైజ్ ఆల్ పర్ఫెక్ట్ అండ్ టేక్ యూర్ టైం టేక్ యూర్ టైం టు సే డోంట్ గో ఇన్ అ హరీ గబగబ చెప్పాలని అనుకోదు స్లోగా చెప్పండి కంగారు ఏం లేదు అక్కడ ఓకేనా గో స్లో థింక్ అండ్ స్పీక్ ఓకే అండ్ ఇంకోటి యూస్ డిఫరెంట్ వర్డ్స్ వెరైటీ ఆఫ్ వర్డ్స్ ఒకసారి యునో పెట్టుకోండి కొత్త కొత్త వర్డ్స్ నేర్చుకోండి అంటే ఈ ఒకే సెననం వర్డ్స్ చాలా ఉంటాయి సో మనం ఒక్కొక్కసారి రెండు మూడు సెంటెన్సెస్ లో అదే వర్డ్ యూస్ చేయాల్సి వస్తుంది సో అప్పుడు ఏం చేస్తారంటే దానికి బదులు వేరే వర్డ్ వేయగలమా అనేది ఒకసారి చూస్తాం అంతే అదర్వైజ్ ఇట్ వాజ్ జస్ట్ ఫర్ ఓకే దిస్ ఇస్ విల్ డూ బట్ ఇంకా ఇంప్రూవ్ చేసుకోవచ్చు అని చెప్తున్నా అంతే ఓకేనా గుడ్ వెరీ నైస్ దేవి థ్యాంక్ యూ సో మచ్ ఓకే సౌజన్య సేస్ ఇట్ ఇస్ యూఆర్ వెరీ కాన్ఫిడెంట్ అంటున్నారు కరెక్ట్ యూఆర్ రైట్ సాహితి సేస్ ఇట్ వాస్ వెరీ నైస్ Super. Good. So, who's going to follow Devi? Satish, you would like to give it a try?
Okay, Yatish, Ishwar, Chandana, Uma. Yes, ma'am. This is Uma Devi. Yes, ma'am. I would like to give my self-introduction. Good, go ahead. Good evening, ma'am. This is Uma Devi. I am from Andhra Pradesh. Currently, I am pursuing my BTech in IIIT in Ujjivalu. I am pursuing third year Electronics and Communication Engineering. My strengths are, I am a quick learner. To explain about this, last month I came across to doing three projects at a time. In that case, with this quick learning habit, I had completed all these three projects in the given time. ఉమా కొంచెం క్లారిటీ లేదన్నా కొంచెం మైక్ దగ్గర పెట్టుకోవడము అట్లా చేయండి బికాస్ బ్రేక్ అవుతుంది కొంచెం వాయిస్ కంటిన్యూ ఓ లాస్ కనెక్షన్ ఆదేశిస్ ఉమా కంటిన్యూ ఉమా కొంచెం బ్రేక్ అయింది బట్ యూ కెన్ కంటిన్యూ Ma'am, can you hear me? Yes, yes. You can continue actually. My greatest weakness is I am the person who always trying to do perfection. In that process, I am coming across a delay to get out of this. I am trying to do my smart work rather than hard work. My hobbies are listening to music, doing projects, and getting know more about new things. That's all about me, ma'am. Wonderful. Thank you for giving me this opportunity to introduce myself. Very nice, Uma Devi. Superb. One thing I would like to say, ma, it was wonderful. Correct. Any point, the structure on the introduction on the middle on the end of the any structure on the tone, everything was good. ఒక్కటేంటంటే మీరు వాళ్ళకి ఇంట్రడ్యూస్ చేసేటప్పుడు మీ వీక్నెసెస్ చెప్పొద్దాం ఎవరన్నా కూడా అంతేనా ఇంటర్వ్యూ ఐ మీన్ ఇంట్రొడక్షన్ అని వచ్చేటప్పుడు మీ వీక్నెస్ మీరు బయట పెట్టమాకండి వాళ్ళు అడిగితే అప్పుడు మీరు చెప్పండి సపోజ్ దే ఆస్క్ యూ ఓకే వాట్ ఆర్ యువర్ వీక్నెసెస్ అప్పుడు యూ కెన్ టెల్ దట్ మై వీక్నెసెస్ ఆర్ దిస్ టెల్ దెన్ అదర్వైజ్ ప్లీజ్ డోంట్ టెల్ యువర్ వీక్నెస్ ఓకేనా బికాస్ అది దట్ ఇస్ యునో నెగటివ్ పాయింట్ వచ్చేస్తుంది మీ మీద ఓకేనా Okay, ma'am. Thank you. Okay, good. Yes. Good evening, ma'am. My name is Jyoti Naga Pratyusha. And today I want to share a few words about my sibling. Okay. My sister name is Praunika. Hello. Yeah, please go on. My sister name is Praunika, ma'am. She is 20 years old and studying second year of engineering. Though she was younger than me, she teaches so many things, and I learned from her how to be kind. And she younger than me, but she was take care of mine as a brother, and I love her so much, and I respect her, and she all. Oh, your voice is broken. We couldn't hear you. We are not able to hear you, ma'am. Ma'am, can Now slowly we are getting. No, you're getting back. No, we lost you again. Okay, she'll get back. Don't worry. Wonderful, really nice that you people are, you know, opening and speaking. Very nice to listen to that. Network problem. Okay. I know, I understand, Jyoti, but you did really well. Superb, you were speaking about your sister and how, yeah, that's a very, very nice thing. Actually, she spoke first. Initially, you spoke about yourself and you said you had a sister and then the name of your sister and how she is. And what are the things your sister does? So sequence was there, introduction was there,
And then, of course, there will definitely be an ending also beautifully there. Superb. And your voice is audible. There is ups and downs. Only thing is a little bit of formation of sentences. Matram koncham chuskon. Adokkate. Otherwise, fantastic work. Okay? Formation of sentence koncham jaasti pettandi daani meeda. Okay? All good. Superb. Satish. Yatish. Kiran Mai. I'm sure all of you will rock. Randaru. The superb students. Okay. That was really nice. We'll definitely tomorrow, as soon as we come, Nalagante Tundraga join Ipondi. We will just all of us will chat with each other. We will interact. We'll see how good. If you have any doubts, unna repu, you can ask. Okay. So it is already 6 and we will close. Thank you for being such a wonderful audience. And actually, I have a home task. You're supposed to do a presentation. Okati raaskunrandi. Oka manchi topic meeda raaskurandi. Repu cheptaru gaani andaru kuda. Sareena? All of you find one nice topic or introduction kuda cheyochu manchiga inka baada. For those who have not spoken yet so far, you all can do that. Okay, so thank you for being such a wonderful audience. It was fun being with you. I enjoyed myself and I hope to see you all again tomorrow, same time, 4:00. Okay, bye bye. See you. Bye, ma'am. Thank you. Thank you. Nice. Bye.